އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ އެކްސްކްލޫސިވް ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާ އެކީގަ އާދައިގެ މަތިން އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާއިރު، ކޮންމެ ހަފްތާއަކުވެސް މި އަޅުގަނޑުމެންގެ ތެރޭގަ ފާހަގަކޮށްލެވޭ ކޮންމެސް ދާއިރާއަކުން ޚިދުމަތްތަކެއް ޤައުމަށް ކޮށްދެއްވާފައިވާ މުހިންމު ބޭފުޅެއްގެ މައުލޫމާތު ތިބޭފުޅުންނަށް އެބަ ގެނެސްދެން. އެ ބޭފުޅެއްގެ މަސައްކަތުގެ ދާއިރާގެ ތެރޭގަ ހިމެނޭ މުހިންމު ކަންތައްތަކުގެ ތެރޭގަ ތަޖުރިބާގެ އަލީގަ، މަސައްކަތްޕުޅުތަކުގެ އަލީގަ ފާހަގަކުރެވުނު މުހިންމު ކަންތައްތަކުގެ މައުލޫމާތު ތިބޭފުޅުންނަށް އެބަ ގެނެސްދެން. މި ހަފްތާގެ ޕްރޮގްރާމުގަ އަޅުގަނޑާ އެކީގަ މެހްމާނެއް ގޮތުގަ ވަޑައި މި އިންނެވި ބޭފުޅަކީ ހަމަގައިމުވެސް ރާއްޖޭގަ މި ގައުމީ ޚިދުމަތުގެ ދާއިރާގަ، ގައުމީ ޚިދުމަތުގެ ރޮނގުގަ އެއް ދާއިރާއަކަށްވުރެ ގިނަ ދާއިރާއިން އަގުހުރި ގިނަ ޚިދުމަތްތަކެއް ކުރައްވާފަ ވަރަށް ޚާއްޞަ ބޭފުޅެއް އިނގޭތޯ. ޑޮކްޓަރ އަލީ ޝަމީމް، މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެންނަށް މި ވަރަށް ގިނަ ދާއިރާތަކެއްގެ ޚިދުމަތް ކުރެއްވީތީ ހަމަ ފެނިގެން ހިނގައްޖެ އިނގޭތޯ. އެންމެ ފަހުން ޚިދުމަތް ކުރެއްވި ތަން އަޅުމެންނަށް ފެނުނީ ސިވިލް ސަރވިސް ކޮމިޝަނުގެ ރައީސްގެ ހައިސިއްޔަތުން ސިވިލް ސަރވިސްގެ ދާއިރާ މި ކުރިއެރުވުމަށްޓަކާ. ދެން ސިވިލް ސަރވިސްއަކީ މި ރާއްޖެއަށް މި ތަންކޮޅެއް ފަހުން ތައާރަފްވި މި ކަމެއް. ސިވިލް ސަރވަންޓުން ކިތަންމެ ގިނަ ދުވަހަކު ރާއްޖެއަށް ޚިދުމަތް ކުރައްވާފަވިޔަސް، މި ސިވިލް ސަރވިސްގެ ގޮތުގަ މި ދާއިރާ މި ވަކި ޚާއްޞަ ދާއިރާއަކަށް ވީ ފަހުން، ދާއިރާގަ ހުރި މައްސަލަތަކާ ދެން އެންމެ ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތި ލައްވަން ޖެހިވަޑައިގަންނަވާ ބޭފުޅަކަށް ހަމަގައިމުވެސް ވަޑައިގަންނަވަނީ. އެހެންނަމަވެސް ފުރަތަމަ ސުވާލުގެ ގޮތުން ހަމަ ހިތަށް އަރާ ދަންނަވާލާނަމޭ، މި ކިހާ ހިސާބަކުންބާއޭ މި ގައުމީ ޚިދުމަތުގެ މަސައްކަތް އިނގޭތޯ މި ފެށުމަކީ ކިހާ ހިސާބެކޭ އަޅުގަނޑު ދަންނަވާފަ ކަމަށް ވާނަމަ، ކޮބައިތޯ ވިދާޅުވާނެ ވާހަކަފުޅަކީ؟ ކިހާ ހިސާބަކުންތޯ ގައުމީ ޚިދުމަތް ނުވަތަ ގައުމަށް ޚިދުމަތް ކުރުމުގެ މަސައްކަތްޕުޅު ފެއްޓެވުނީ ކިހާ ހިސާބަކުންތޯ؟ އަދި ފުރަތަމަވެސް ހަމަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑަށް ފުރުސަތެއް ދެއްވި ކަމަށްޓަކާ ޖާދުލާ އަދި މި ޕްރޮގްރާމްގެ އަހުލުވެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. ތި ސުވާލުގެ ސަބަބުން އަޅުގަނޑުގެ ހިދުމަތަށްވެސް އިތުރަށް ހިތްވަރު ލިބިގެން ހިނގައްޖެ. އަދި މި ހިދުމަތް ކުރިއަށް ގެންދިޔުމަށް ދެމިހުރުމަށް ކޮންމެސް ވަރެއްގެ އަޒުމްތަކެއް އާވެގެން ވެސް ހިނގައްޖެ. އަޅުގަނޑު ތެދުތެދަށް ދަންނަވާނަމަ ގައުމީ ޚިދުމަތުގަ އެއީ ކޮންމެ މީހަކުވެސް އެމީހަކުގެ ދެވަނަ މަންމަ ކަމުގަ ބެލެވޭ ވަތަން، އެމީހެއްގެ އުފަން ބިން، އަދި ގައުމަށް ހިދުމަތް ކުރުމުގަ މުޖްތަމަޢަށް ފައިދާ ހުރި ކަމެއް ކޮށްދޭ ކޮންމެ ހިދުމަތެއް އަޅުގަނޑު ހިތުން ގުނިގެން ދާނީ ނުވަތަ ބަލާގަނެވޭނީ ގައުމީ ހިދުމަތުގަ. ތިބޭފުޅުން ތި ގެންދަވަނީ ވަރަށް މުހިންމު ގައުމީ ހިދުމަތެއް ކުރަމުން. ހާއްސަކޮށް މީހުންނަށް ޚަބަރާ މައުލޫމާތު ފޯރުކޮށްދީ، ގައުމުގެ ހާލަތު ދުވަހުން ދުވަހަށް އޮތް ގޮތާ އަދި ތަފާތު މައުލޫމާތު ފޯރުކޮށްދެމުން ތި ގެންދަވަނީ. އަޅުގަނޑު މި ގައުމީ ހިދުމަތަށް ނުކުމެވުނު ކަމަށް އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ، އަޅުގަނޑު ގްރޭޑް 3ގަ ކިޔަވަން ދިޔަ އިރު، ފުދޭވަރެއްގެ ޅަ އުމުރެއްގަ އަޅުގަނޑު ކުދިންނަށް ޓިއުޝަން ދޭން ފެށި. އަދި ގޭގަ ޓިއުޝަން ކްލާހެއް ހަދައިގެން ވަރަށް ގިނަ ދުވަސް ވަންދެން ސްކޫލްގަ ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ސްކޫލްގެ ފިލާވަޅުތަކާ އަދި ސްކޫލްގެ ބައެއް ކަހަލަ މަގާމްތައް ލިބިގެން، އެއީ ހާއްސަކޮށް އެންމެ ފަހު އަހަރު އަޅުގަނޑަކީ ސްކޫލް ކެޕްޓަން. އޭރު ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ކުދިން ގިނަ ސްކޫލަކީ އިންގްލިޝް ޕްރެޕަރެޓަރީ އެންޑް ސެކަންޑަރީ ސްކޫލް. އަޅުގަނޑު މި ހަޔާތުގެ މަދަރުސީ ދައުރު ބޮޑު ބައެއް ހޭދަކުރީ މި ސްކޫލްގަ. އެހެންކަމުން އަޅުގަނޑު ގްރޭޑް 10ކާ ހަމައަށް ހަމަ އެކީގަ ޓިއުޝަން ދިނުމާ މިކަންކަން ހުއްޓާލަން ޖެހުނު. އެހެންނޫނީ އަޅުގަނޑު ގެންދިޔައީ އަޅުގަނޑު އެކި އެކި ގޭދޮރުގެ ކުދިންނަށް ޓިއުޝަން ދެމުން. އެހެންވީމަ އަޅުގަނޑު ގައުމީ ހިދުމަތް ފެށުނު ކަމަށް ބަލަނީ އެހާ ހިސާބުން. ދެން އަޅުގަނޑު އެކަމް ގްރޭޑް ގާތްގަނޑަކަށް 8ކާ ހިސާބުން މާލޭގެ ޕްރައިމަރީ ބައެއް ސްކޫލްތަކަށް ޕާޓް ޓައިމް ޓީޗަރެއް ގޮތުގަ ކިޔަވާދޭން ފަށާފި. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ކުޑައިރުއްސުރެން ކުރާހިތްވި ކަމެއް ކިޔެވުމާ އަދި ކިޔަވާ ދިނުމާ. އެހެންމަ އޭގެ ތެރެއިން އަޅުގަނޑު ހިދުމަތް ފެށިގެން އައީ. ދެން އެއަށްފަހު އަޅުގަނޑު ކިޔަވާ ނިމިގެން ސަރުކާރަށް ގުޅުނީ. ފުރަތަމަ ވެސް އަޅުގަނޑު ކުރިއަށްދާން ބޭނުންވި ދާއިރާއަކީ ރާއްޖޭގެ ޚާރިޖީ ކަންކަމާ ގުޅޭގޮތުން އެކަންކަން ދަސްކޮށް އަދި ހިދުމަތް ދިނުމަށް. އަޅުގަނޑު ސްކޫލުގަ އުޅުނުއިރު މި އިތުރު ހަރަކާތެއްގެ ގޮތުގަ، އެކްސްޓްރާ ކަރިކިއުލަރ އެކްޓިވިޓީސްއެއް ގޮތުގަ އީޕީއެސް ސްކޫލްގަ ހިންގުނު ވަރަށް މުހިއްމު ހަރަކާތެއް އެއީ މިނީ ޔުނައިޓެޑް ނޭޝަންސް ކިޔާ ޖަމިއްޔާ ސްކޫލް ކުދިންގެ ތެރޭގަ މި ސްކޫލްގެ ފައުންޑަރެއް ކަމުގަވާ މި ބޮޑުފެންވަޅުގެ މުސްތަފާ ހުސެން މި ތައާރަފްކޮށްދެއްވި މިނީ ޔުނައިޓެޑް ނޭޝަން ކިޔާ ޖަމިއްޔާގެ، އެ ޖަމިއްޔާ އުފައްދާ ފުރަތަމަ ރައީސަކީ އަޅުގަނޑު. އެހެންވީމަ އެ ޖަމިއްޔާ ހިންގުމުގެ ތެރެއިން އަލިފްދާލް މަޖިލީހާ ދުނިޔެވީ މައްސަލަތަކާ، އިންސާނީ ހައްގުތަކާ މިކަހަލަ ކަންކަމަށް ވަރަށް ބޮޑަށް ލޯހުޅުވިގެން ދިޔަ. އަޅުގަނޑުމެން އެކި ގައުމުތަކުގެ މަންދޫބުންނަށް ވެގެން މައުލޫމާތު އޭރުގެ ދެން ފޮރިން މިނިސްޓްރީއާ އަދި ރާއްޖޭގެ ހުރި ޔޫއެންޑީޕީ އޮފީހުން މައުލޫމާތު ހޯދައިގެން ސްޕީޗް ތައްޔާރުކޮށް، ވަރަށް ދުނިޔެވީ ކަންކަމަށް އަހުލުވެރިވެ އަދި ލޯހުޅުވިގެން ދިޔަ ކަމެއް އެކަމަކީ. އަދި ވަރަށް ލީޑަޝިޕް ވެސް ދަސްވެގެން ދިޔަ ކަމެއް. އެހެން ސްކޫލް ތެރެއިން އަޅުގަނޑަށް ޝައުގުވެރި ވީ އިންޓަނޭޝަނަލް ރިލޭޝަންސް ނޫނީ ފޮރިން ރިލޭޝަންސް، ބޭރާ ބެހޭ ގުޅުމުން ކުރިއަށްދާން. އެގޮތުން އަޅުގަނޑު ސްކޫލް ނިމިގެން ފޮރިން އެފެއާޒް ވަނީ ސެކްރެޓަރީ ގޮތުގަ 1985ގަ. ދެން އެހާ ހިސާބުން އައިސް އަޅުގަނޑު މި އަހަރުގެ ޖުލައި މަހާ ހަމަޔަށް އަބަދުވެސް ސަރުކާރުގަ ނޫނީ ދައުލަތުގެ އެކި މަގާމުތަކުގަ ހިދުމަތް ކުރަމުން މިދިޔައީ. ވަރަށް ދިގު ރާސްތާއެއް ހޭދަ ކުރެވިއްޖެ. އަދިވެސް އިރާދަކުރެއްވިއްޔާ މިހާރު ވެސް އަޅުގަނޑު މިއުޅެނީ ރާއްޖޭގެ ދެ ޔުނިވަރސިޓީއަށް އަދި ބައެއް ކޮލެޖްތަކަށް ޕާޓް ޓައިމް ލެކްޗަރެއް ގޮތުގަ މީހުން ބިނާކުރުމަށް އުނގަންނައިދިނުމުގަ. އެހެންވީމަ ގައުމީ ހިދުމަތުގެ ބޮޑު ބައެއް މީ އަޅުގަނޑަށް މީހުން ހޭލުންތެރިކުރުމާ، މީހުންނަށް ކިޔަވާދިނުމާ، އަދި ސަރުކާރުގެ އެކި މަގާމްތަކުގެ އެކި ދާއިރާތަކަށް ހިދުމަތް ކުރަމުން ދިޔުން. އެހެންކަމުން ގައުމީ ހިދުމަތުގަ އަޅުގަނޑަށް އެންމެ އުފާވެރިކަން ލިބިގެން ދިޔަ އަދި މިއަދުވެސް އެ ކަމެއްގެ މަތިން ފަޚުރުވެރިވެ، އަދި ޝަރަފެއްގެ ގޮތުގަ އަބަދުވެސް ހަނދާން ވެގެންދާ އެއް ކަމަކީ، އަޅުގަނޑު ފޮރިން އެފެއާޒް އުޅުނު އިރު، ދެތިން ފަހަރެއްގެ މަތިން އަލިފްދާލް މަޖިލީހުގަ މަންދޫބެއްގެ ގޮތުގަ ރާއްޖެ ތަމްސީލްކޮށް މަސައްކަތް ކުރުމަށް އެތާ ހުންނަ ނިއުޔޯކުގަ އަލިފްދާލަށް ކަނޑައެޅިފަ އޮންނަ ރާއްޖޭގެ މިޝަންގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބުނު. ފުރަތަމަ ފަހަރު އެއީ 1991ގަ އެ ފުރުސަތު ލިބިގެން ގޮސް، އަލިފްދާލް މަޖިލީހުގެ ޖަލްސާތަކުގަ ދިވެހިރާއްޖޭގެ ފަރާތުން ވޯޓް ލާން ލިބުނު ދުވަހަކީ އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވި ދުވަހެއް. އަލްޙަމްދުލިއްލާހް، އެއީ ރާއްޖެ ފަދަ ކުޑަ ގައުމެއް، ބޮޑު، ދުނިޔޭގެ އެންމެ ބޮޑު ޖަމިއްޔާގަ އަޅުގަނޑުމެންގެ ވެސް މި އިސްތިގްލާލް އަދި މިނިވަންކަން އެހެން ފަރާތްތަކަށް ފެނިގެން ދިޔުމުގަ އަޅުގަނޑުގެ އަތުން އެ ވޯޓު ދިނުމުގެ އެ ފިތަށް ފިތާލެވުނު ދުވަސް، އަދި މޯލްޑިވްސްއަށް ވޯޓު ދެވިގެން ދިޔަ ދުވަސް، އެއީ އަޅުގަނޑު ވަރަށް އުފާ ކުރި ކަމެއް. އެހެންވީމަ، އަޅުގަނޑު އަބަދުވެސް ހަމަ ރާއްޖޭން ބޭރުގަ އަޅުގަނޑު ކިޔަވަން އުޅުނުއިރުވެސް ރާއްޖެއާ ބެހޭ ގޮތުން ސެމިނާތައް ދިނުމާ، އެކި އެކި ޑިސްޕްލޭތައް ބެހެއްޓުމާ، މިކަހަލަ ކަންކަމުން ހާއްސަކޮށް ރާއްޖެ އެންމެ ކަންބޮޑުވާ ތިމާވެށީ ގޮތުން މި އެންމެ ބޮޑު މައްސަލަ ކަމުގަވާ ޖައްވު ހޫނުވުމާ އޭގެ ސަބަބުން މޫސުމަށް ބަދަލުވުމާ ކަނޑުގެ ލޮނުގަނޑު އުފުލިގެންދާ ދިޔުމުގަ ރާއްޖެއަކީ އެންމެ ދުނިޔޭގެ އޮތް ބިންތިރި، ކަނޑުގެ ލޮނުގެ ފަށަލަ އަޅާ ބަލާ އެންމެ ބިންތިރި ގައުމު. އެހެންވީމަ މި ރާއްޖެއަކީ އެންމެ ނާޒުކު ޟައީފް ގައުމެއް. ސައިންސްވެރިން އެ ދިރާސާކޮށްފަ އެ ބަޔާންކުރާ ގޮތަށް ދުނިޔޭގެ ޖައްވު ހޫނުވެގެން އައިސް، ދުނިޔޭގެ އުތުރާ ދެކުނުގެ ބިތުގަ ނުވަތަ މި ޕޯލް، ނޯތް ޕޯލް، ސައުތް ޕޯލްގަ ގަނޑުފެންތައް ވިރިގެން، ކަނޑުގެ ލޮނުގަނޑު އުފުލިގެން އަންނަ ކަމަށް ވަންޏާ، ދިވެހިރާއްޖެއަށް އެންމެ ބޮޑަށް އަސަރު ކުރާނެ. މިކަމާ ގުޅޭ ގޮތުން ހޭލުންތެރި ކުރުމަށް އަޅުގަނޑު ވަރަށް ގިނަ ގައުމުތަކަށް ދަތުރުވެސް ކޮށްފިން. އޭގެ ތެރޭގަ ކިޔޯޓޯ ޕްރޮޓޮކޯލް މުއާހަދާ އެކުލަވާލުމުގެ ކުރިން ޖަޕާނުގަ ބޭއްވުނު ވަރަށް ބޮޑު ކޮންފަރެންސެއްގަ ދިވެހިރާއްޖޭގެ ހާލަތާ ބެހޭ ގޮތުން ތަގުރީރު ކުރުމަށް ވެސް އަޅުގަނޑު ދިޔަ. އެގޮތުން ވަރަށް ގިނަ ތަންތަނަށް މިހާރު ވަނީ އަޅުގަނޑަށް މި ހާއްސަކޮށް ކްލައިމެޓް ސެކިއުރިޓީއާ ރާއްޖެއާ ގުޅުމާ ޟައީފްކަމާ ބެހޭ ގޮތުން މައުލޫމާތު ދިނުމަށް ތަންތަން ދަތުރުވެސް ކުރެވިފަ. ކޮންމެއަކަސް ގައުމީ ހިދުމަތުގެ ވާހަކަ ފެއްޓެވީމާ، ދެ ދާއިރާއިން ކުރިން ވެސް މި ދެންނެވި މީހުންނަށް ކިޔަވާ ދިނުމާ، އުނގަންނާ ދިނުމާ، ހޭލުންތެރި ކުރުމާ އަދި ސަރުކާރަށް ތަފާތު ދާއިރާތަކުގަ ހިދުމަތް ކުރުމުގަ އަޅުގަނޑު ހޭދަކުރެވިފަ ވަނީ. އަދި އަޅުގަނޑު ހިތަށް އަރާ އިނގޭތޯ މި ޚާރިޖީ ދާއިރާއަކީ މި ވަރަށް މި ތަފާތު ވަރަށް ޕްރޮފެޝަނަލް ދާއިރާއެއް ގޮތަށް އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފާހަގަވެގެން މިދަނީ. ދެން ޚާރިޖީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަކީ މި ވަރަށް ގިނަ ފަހަރަށް މި އެހެން ދާއިރާތަކުން ވެސް ވަރަށް މި ގާބިލް ބޭފުޅުންނަށް ވެގެން މިދަނީ. ޚާރިޖީ ދާއިރާގަ ރަނގަޅަށް ޚިދުމަތް ކުރައްވާފަ ތިބި ބޭފުޅުން ގައުމުގަ ހަމަ އެކި އެކި ފަންތީގެ މަތީ މަގާމުތަކުގަ މި އަގުހުރި ޚިދުމަތެއް ކުރައްވަމުން ގެންދަވާ. ކިހިނެއްބާއޭ އަޅުގަނޑު ހިތަށް އަރާ މި ދާއިރާ ގުޅުއްވާފަ މި ދާއިރާއާ ދެން މި ދުރަށްޖެހިވަޑައިގެން އެހެން މަސައްކަތެއް ނުވަތަ އެހެން ދާއިރާއަކަށް ޚިދުމަތް ކުރެއްވުމުގެ މި ފެށުނީ މި ކިހިނެއް އައި ބަދަލެއްތޯ؟ އާދެ، މި އަޅުގަނޑު މަތީ ތަޢުލީމް ހާސިލް ކުރިއިރު ވެސް ވަރަށް ބޮޑަށް ވިސްނަން ގެންދިޔައިން ވަޒީފާގެ ފުރުސަތު ފުޅާވެގެން ދާނެ ގޮތެއްގެ މަތިން ކިޔެވުން ބިނާކުރުން. އެގޮތުން އަޅުގަނޑު ފުރަތަމަ ޑިގްރީގެ ޑަބަލް މޭޖަރ ހެދީ. އޭގެ މާނައަކީ މެނޭޖްމަންޓް އަދި ޕޮލިޓިކްސް މި ދެ ދާއިރާއިން އަޅުގަނޑު ކިޔަވާފަ މިހިރީ. ދެން އޭގެ ފަހުން އަބަދުވެސް މި ދެ ދާއިރާއާ އިތުރު މައުލޫމާތު ހޯދުމާ ކިޔެވުން ކަންކަން ކުރިއަށް ގެންދެވިފަ ވަނީ. އެހެންކަމުން އަޅުގަނޑަށް ކޮންމެ ދިމާލެއްގަވެސް މަސައްކަތް ކުރެވޭ މެނޭޖްމަންޓް ހުއްޓީމަ. އެހެންވީމަ، އެހެންނަމަވެސް އަޅުގަނޑު ޕީއެޗްޑީ ނިންމާފަ ރާއްޖެ އާދެވުނު ދުވަސްވަރަކީ ޑިމޮކްރަސީ ގެނައުމަށް އެ ބުނާ ބޮޑު ބިޔަ ރާޅު ނަގާ، އެ ރާޅުގެ ފޮނަތަކުގެ ތެރޭގަ ވަރަށް ބޮޑެތި އާދަޔާ ޚިލާފު އޮއިވަރުތަކެއް ދެމެމުން ދިޔަ ދުވަސްވަރެއް. ދެން އަޅުގަނޑަށް ލިބުނު ފުރުސަތެއް ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާގަ ހިދުމަތް ކުރުމަށް. ދެން އަޅުގަނޑު ވިސްނާލަން ވެސް ޖެހުނު އެ އަޅުގަނޑު ކުރިއަށް ގެންދިޔަ ކެރިއާ ކުޑަކޮށް ބަދަލުކޮށްލަން ޖެހޭތީ. އެއީ ކުރިން އުޅުނީ ޚާރިޖީ ކަންކަން، ފޮރިން އެފެއާސް. އުޅެފަ ކުއްލިއަކަށް މި ފުރުސަތު ލިބުނީ ޑޮމެސްޓިކް އެފެއާސް، ދާޚިލީ ކަންކަމުގެ ތެރޭގަ އުޅުމަށް. އެހެން ނަމަވެސް އޭރު ހުރިހާ ދިވެހިންގެ ވެސް މިސްރާބު އަދި އަޒުމަކަށް ވެފަ އޮތީ، ރައްޔިތުން ބާރުވެރި ކުރުވާ މިނިވަން ވެރިކަމުގެ ނިޒާމް ރާއްޖެ ގެނައުމަށް އަދި ޑިމޮކްރަސީ ގެނައުމަށް. އެހެންކަމުން އަޅުގަނޑަށް މަޖިލީހުގެ ހިދުމަތްކުރުމަށް ފުރުސަތު ލިބުނު ހިނދު އެކަމަށް އާބަސް ބުނެ ކުރިމަތިލީ. އެހެންކަމުން އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވަން މިހާރު މި އަމަލު ކުރަމުންދާ ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީ ހެދިގެން ދިޔައިރު، އިދާރީ މުވައްޒަފުން ތެރެއިން ދެވަނައަށް އެންމެ އިސް މީހެއްގެ ގޮތުގަ އަޅުގަނޑު ހިދުމަތް ކުރިން. ހަމައެއާއެކީގަ ރައްޔިތުން މަޖިލީހުގެ އިދާރާ ތަރައްގީ ކުރުމަށް އޭރުގަ ހުންނެވި ވަރަށް ހިންގުންތެރި މަޖިލިސްގެ ރައީސް އެއީ ސީނާ އަޙްމަދު ޒާހިރު. އެ ބޭފުޅާގެ އިރްޝާދުގެ ދަށުން ވަރަށް ތަޖުރިބާކާރު ގާތްގަނޑަކަށް 28 އަހަރު މި ރައްޔިތުން މަޖިލީހުގެ ހިދުމަތް ކުރައްވާފަ ހުރި ވަރަށް ކުޅަދާނަ ތަޖުރިބާކާރު ބޭފުޅެއް. އެ ބޭފުޅާގެ އިރްޝާދުގެ ދަށުން އަޅުގަނޑަށް ވަރަށް ގިނަ ފުރުސަތުތަކެއް ލިބިގެން ދިޔަ. އަދި އަޅުގަނޑު ބައެއް ކަހަލަ ކަންކަން ހުށަހަޅާ، ދުނިޔެވީ ފެންވަރަކަށް ކަންކަން ގެންދިއުމަށް އެ ބޭފުޅާ ވެސް ވަރަށް މަސައްކަތް ކުރެއްވި. އެހެންކަމުން އެ ދުވަސްވަރު ހަމަ ރެޔާ ދުވާލުހެން އަޅުގަނޑު ވެސް މަސައްކަތް ކުރީ ޑިމޮކްރަސީ ގެނައުމަށް، ފެހި ގާނޫނު އަސާސީ ތައްޔާރު ކުރުމަށް، އޭގެ ތެރެއިން ހާއްސަކޮށް މުޅި ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް މަޖިލީހުގެ ރައީސް އަޙްމަދު ޒާހިރާ އެކީގަ އަޅުގަނޑާ އަދި ބޮޑު ޓީމެއް ދަތުރު ކުރިން. އެއީ މި އަލަށް މި ގެނެވޭ މި ވެރިކަމުގެ ނިޒާމް، ޑިމޮކްރެޓިކް ނިޒާމަށް ރައްޔިތުންނާ އަދި ދަރިވަރުން އަހުލުވެރި ކުރުމަށް ޕާލިމެންޓްރީ އެޑިއުކޭޝަން ސެމިނާ ތަކެއް ފަރުމާކޮށްގެން އެ ސެމިނާތަކާ އަދި މި ލީޑަޝިޕް، ސިޔާސީ ކަންކަމަށް މި ހޭލުންތެރި ކުރުމަށާ އަދި ސިޔާސީ ލީޑަޝިޕް ދަސްކޮށްދޭން އަޙްމަދު ޒާހިރުގެ އިސްނެންގެވުން މަތީގަ މަޖިލީހުގެ ކުރިއަށް ގެންދެވުނު ދަރިވަރުންގެ މައިދިރިއާ ޒުވާނުންގެ މައިދިރި. މިކަންކަން ރާވާ ކުރިއަށް ގެންދިއުމުގެ 5 އަހަރެއްހާ ދުވަހު އަޅުގަނޑަށް މަސައްކަތް ކުރުމަށް ފުރުސަތު ލިބުނު. އެހެންކަމުން ޕޮލިޓިކަލް ޑިސިޕްލިން، ސިޔާސީ އަދަބުތަކާ އެކީގަ އެތައް ބެޗެއް ނުވަތަ ދަރިވަރުން އަދި ޒުވާނުން ވާނީ ތަމްރީން ކުރެވިފަ. އެހެން އަޅުގަނޑު އުފާކުރަން އޭގެ ތެރެއިން ތަމްރީން ލިބުނު ބައެއް ބޭފުޅުން މަޖިލީހުގެ މެމްބަރުން އެބަ ތިއްބެވި. އަދި ކުރީގެ ސަރުކާރު އަދި މި ސަރުކާރުގެ ވެސް ވަޒީރުންގެ ފެންވަރުގެ ވެސް އެބަ އުޅުއްވާ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުފާކުރާ އެއްކަމެއް އެއީ. އެހެންވީމަ މިދެންނެވިހެން ގައުމީ ބޮޑު ހިދުމަތެއް ކުރުމަށް ފުރުސަތު ލިބުނު ހިނދު ރައްޔިތުން ވަރަށް ބޮޑަށް އެދެމުން ދިޔަ ހެޔޮ ބަދަލެއް ގެނައުމަށް އަޅުގަނޑަށް ފުރުސަތު ލިބުނު ހިނދު އަޅުގަނޑު ކުރިމަތިލާ ހަމަ ވަރަށް އަޅުގަނޑަށް ވެވުނު އެންމެ ރަނގަޅަކަށް އަޅުގަނޑުގެ ލިޔާގަތާ ގާބިލިއްޔަތުކަން ހުރި މިންވަރުން އަޅުގަނޑު ހިދުމަތް ކުރިން. ވަރަށް ގިނަ ކަންތައްތައް މަޖިލީހުގެ އިދާރާގަ ރަނގަޅު ކުރެވޭތޯ ވެސް މަސައްކަތް ކުރިން. އަޅުގަނޑު ހަތަރު ދާއިރާއަކުން ތަމްރީނު ވެސް ހެދިން. އޭގެ ތެރޭގަ ދުނިޔޭގެ ޑިމޮކްރަސީގެ މަންމަ ކަމުގަ ބުނެވޭ އިނގިރޭސި ވިލާތުގެ ވެސްޓްމިންސްޓަރ ނުވަތަ ހައުސް އޮފް ކޮމަންސްގަ ވެސް އަޅުގަނޑު ތަމްރީނު ހެދިން. އަދި ދުނިޔޭގެ ޕާލިމެންޓްރީ އޯގަނައިޒޭޝަން ކަމުގަވާ އިންޓަ ޕާލިމެންޓްރީ ޔޫނިއަން ޖެނީވާގަ ވެސް އަޅުގަނޑު ތަމްރީނު ހެދިން. އެހެންމަ އެ ލިބުނު ތަމްރީންތަކުގެ އަލީގަ އަދި ރާއްޖެ އެންމެ ފުރަތަމަ އަޅުގަނޑު ތަމްރީނަށް ދިޔައީ ރާއްޖެ އެންމެ ގާތްކޮށް މިއޮތް ސްރީލަންކާގެ ޕާލިމެންޓް. އެތަންތަނުން ތަމްރީން ލިބިގެން އައިސް ވަރަށް ގިނަ އިސްލާހުތަކެއް ގެނައުމުގަ އޭރުގެ މަޖިލީހުގެ ރައީސާ އަދި އަޅުގަނޑުގެ އިސްކޮށް ހުންނެވި އަމީން އާންމު އަލްއުސްތާޛު އަޙްމަދު މުޙައްމަދާ އެކުގަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ. އަޅުގަނޑުމެންނަށް މި ރައްޔިތުން މަޖިލީހުގެ ތެރެއަށް ތި ވިދާޅުވި ދެން ވަރަށް ތަފްސީލްކޮށް ކުރަން މުހިންމު މަސައްކަތެއް. ދެން މީގެ ނަތީޖާ ފަހުން މި މުޅި ނިޒާމު ބަދަލުވެގެން އައިސް އަޅުގަނޑުމެންނަށް އޭގެ ތެރެއިން މި އުފެދުނު މި ކަންކަން، މި އިސްލާހު ވެގެންދިޔަ ކަންކަމުގެ ފޮނި މީރުކަން ފަހުން ލިބިގެން މިދޭ. ދެން މި ޝަމީމްގެ ދާއިރާގެ ތެރޭގަ އިނގޭތޯ މި އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކީ މި ކިޔަވަދިނުމާ މީހުންނަށް މީހުން ހޭލުންތެރި ކުރުމުގެ ދާއިރާ އިނގޭތޯ. ދެން އެއީ އަޅުގަނޑު އެންމެ ޝައުގުވެރިވާ އެއް ދާއިރާ މި ފަންނު ޚިދުމަތުގެ ތެރޭގަ އިނގޭތޯ. އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ މި ކިޔަވަދެއްވުމުގަ ދެން މި އަޅުގަނޑުމެންނަށް އެންމެ ތަފާތު ކަމަކަށް މި ފެނިގެންދަނީ ދަރިވަރުންނަށް މި މައުލޫމާތު ހުށަހަޅުއްވާއިރު މި އެ ގެންގުޅުއްވާ މި ވައްޓަފާޅީގެ ތަފާތު. އިނގޭތޯ އަޅުގަނޑަށް ފެނުނު އެއްފަހަރު މި މަޖީދިއްޔާ ސްކޫލް، އަޅުގަނޑު ހަނދާން ދަރުމަވަންތަ ސްކޫލް ކަމަށް ވެސް ވެދާނެ އިނގޭތޯ. މި ދަރިވަރުންނަށް ދެއްވި މި ތަޤުރީރެއްގަ މި މަނިކުފާނު މި އިސްކުރެއް ހިއްޕަވައިގެން އިނގޭތޯ. ދެން އެ ސިފަކުރައްވާ އޭގެ މައްޗަށް މުޅި ވާހަކަ ބިނާކުރެއްވި އިނގޭތޯ. ދެން ދަރިވަރުންނަށް ވެސް މި ތަޤުރީރު އަޑުއެއްސެވި ވަރަށް ގިނަ ބޭފުޅުންނަށް ވެސް ވަރަށް ޝައުގުވެރި، ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް. އަދިވެސް ދިމާވާ ބައެއް މި އެކުވެރިން އިނގޭތޯ، އެ ބައެއް ދަރިވަރުން އެ މި ތަޤުރީރުގެ ވާހަކަ ހަމަ މި ވިދާޅުވޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރާ ކިހިނެއްބާއޭ މި މައުލޫމާތު ހުށަހެޅުއްވުމުގަ، ދަރިވަރުން ހޭލުންތެރިކުރުމުގަ، ކިޔަވަދެއްވުމުގަ މި ކޮންކަހަލަ ކަންކަމެއްބާއޭ މިކަހަލަ އާދަޔާ ޚިލާފު ކަމެއް ފެނުނު، މި ކޮން ގޮތަކަށް ވިސްނަވާފަ ކުރައްވާ ކަމެއް؟ އާދެ، މީ ކުރިންވެސް ދެންނެވިހެން ވަރަށް ކުޑައިރުއްސުރެ އަޅުގަނޑު ކިޔަވާދިނުމަށް ކުދިންނަށް ކަންކަން އުނގަންނައިދިނުމުގަ އޭގެ ކަންކަމަށް އަބަދުވެސް ވިސްނަން. ދެން އަޅުގަނޑުގެ އަމިއްލަ ނަފްސު އަބަދުވެސް އިސްލާހު ކުރުމަށް އަދި ކުރިއެރުމަށް ގެންގުޅޭ ޕްރިންސިޕަލްތަކެއް ނުވަތަ އުސޫލުތަކެއް ވެސް ހުރޭ. އެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލަން މި އަޚްލާޤީ ސިފަތަކުގަ އަބަދުވެސް ހިފެހެއްޓޭތޯ. އެހެން މީހުންނަށް އަބަދުވެސް މި އެހީތެރިކަން ފޯރުކޮށްދޭ، އަދި ބޭނުންތެރި، މި ކިޔާ އިނގިރޭސިން ބުނާ ރިސޯސްފުލް މީހަކަށް ވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަން. ދެވަނަ ކަމަކަށް އަބަދުވެސް ނަޒާހަތްތެރިކަން އިސްކުރެވޭތޯ އަޅުގަނޑު ބަލަން. އަޅުގަނޑު ފަހަރެއްގަވެސް މި ދަންނަވަނީކީ ނޫން އެންމެ ނަޒާހަތްތެރި އެކަކީ އަޅުގަނޑަކީ. އެހެން ނަމަވެސް އަޅުގަނޑުގެ ހިތުގަ ބިންވަޅު ނެގިފަ އޮންނަ ވަރަށް މުހިއްމު އެއް ސިފައެއް މި ނަޒާހަތްތެރިކަމާ ތެދުވެރިކަން. ދެން މިކަން އައި ގޮތްވެސް އަޅުގަނޑު ހަމަ މިދަނޑިވަޅުގަ ހިއްސާކޮށްލާ ހިތްވޭ. އާދެ، މި އަޅުގަނޑު ސްކޫލް ނިމުނު އަހަރު، މި އަޅުގަނޑު ނަސީބު ރަނގަޅު ކަމުން އެފަހަރު މި ސްކޫލްގެ ހުރިހާ ގޮތަކުން އެންމެ ރަނގަޅު ދަރިވަރަކަށް އަޅުގަނޑު ހޮވުނު، ބެސްޓް އޯލްރައުންޑް ސްޓޫޑެންޓަކަށް. ދެން އެދުވަހުގެ ޕްރައިޒް ޑޭ ޝަރަފުވެރިކޮށްދޭން ވަޑައިގެންނެވީ އޭރު ރާއްޖޭގެ ފެންވަރުން ބަލާނަމަ ވަރަށް ތަޖުރިބާކާރު ޢިލްމީ ބޭފުޅެއް. އެބޭފުޅަކީ އަލްމަރްޙޫމް އަލްއުސްތާޛް އިބްރާހިމް ޝިހާބް. އެމަނިކުފާނު އަޅުގަނޑުމެން އެންމެންނަށް އިނާމް ބެއްސެވުމަށް ފަހު، ދެން ދަރިވަރުންނާ މުޚާޠަބު ކުރައްވާ ތަގުރީރު ކުރެއްވި ދުވަހު. އެ ތަގުރީރު އަދިވެސް އަޅުގަނޑު ކަންފަތުގަ އަދިވެސް ހަމަ ހަރުލާ ހުރި ކަހަލަ. ވަރަށް މުހިއްމު ދެ މެސެޖެއް ދެއްވި. ކަންދިމާ ކުރި ގޮތުން އަޅުގަނޑު ބެސްޓް އޯލްރައުންޑް ސްޓޫޑެންޓަކަށް ހޮވިގެން އަޅުގަނޑަށް ތައްޓާ އިނާމްތައް ދެއްވާފަ، ދެން ވާހަކަފުޅު ދައްކަވަމުން ގެންދެވިއިރު، ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް މި ދެއްކެވި. އެގޮތުން ވިދާޅުވީ، އަދި އޯލެވެލް މި ފެންވަރަށް ކިޔެވުމަކީ މިއަދު ވަރަށް އަސާސީ ފެންވަރެކޭ. ދިވެހިރާއްޖެ މިއަދު ކުރިއެރުމަށް ބޭނުންވޭ ތަފާތު ފަންނުގެ ގާބިލް އަދި މައްޗަށް ކިޔަވައިގެން ތިބި ފަރާތްތައް. އެގޮތުން މީ އަދި ބިސްމި ކިޔުމެއް އަދި ތައުލީމު އޮތީއޭ. ކޮންމެ ދަރިވަރަކު ވެސް ހިންމަތާއެކު މަސައްކަތް ކުރަން ވާނެ ހަމަ ތައުލީމީ ގޮތުން ދެވެން އޮތް އެންމެ މައްޗަކަށް ދިޔުމަށް. އެ ވާހަކަކޮޅު އިވުމާ ހިސާބުން އަޅުގަނޑު އެދުވަހު އަޒުމް ކަނޑައެޅިން. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެންމެ މައްޗަކަށް ދެވޭތޯ މަސައްކަތް ކުރާނަން. އަލްޙަމްދުލިއްލާހި އަޅުގަނޑަށް ޑޮކްޓަރ އޮފް ފިލޯސޮފީ ނުވަތަ ޔުނިވަރސިޓީން ދޭ މަތީ ޑިގްރީއާ ހަމަޔަށް އަޅުގަނޑު ބޭނުންވާ ދާއިރާއިން މިވަނީ ކިޔެވިފަ. ދެން އެދުވަހު ދެވަނަ ވާހަކަފުޅަކަށް އިބްރާހިމް ޝިހާބް ވިދާޅުވީ، ކޮންމެ ކާމިޔާބު މީހެއްގެ ކާމިޔާބު އެމީހާ ހާސިލުވުމުގަ ސިއްރުތަކަށް ބަލާނަމަ، 50 ޕަސެންޓަކީ މާތް އަޚްލާގެއް. އަޚްލާގެއް ރަނގަޅު ނެތް މީހެއް، ތަރުބިޔަތެއް ރަނގަޅު ނެތް މީހަކު ކާމިޔާބު މީހަކަށް ނުވާނެ. އެހެންވީމަ ކޮންމެ ކުއްޖަކު ވެސް ބަލަން ވާނެ އެމީހާ ކުރާ މަސައްކަތާ އެކީގަ އަޚްލާގު ރަނގަޅު މީހަކަށް ވެވޭތޯ. އަޅުގަނޑު އެ ވާހަކަ ވަރަށް ރަނގަޅަށް ކަނުލާ އަޑުއެހިން. ކަން ދިމާކުރި ގޮތުން އެމަނިކުފާނުގެ ވާހަކަފުޅަށް ފަހު ދަރިވަރުންގެ ފަރާތުން ޝުކުރު ދެންނެވުމަށް ވާހަކަ ދައްކަން ވެސް އޮތީ އަޅުގަނޑަށް ހަމަޖެހިފަ، ސްކޫލް ކެޕްޓަނަށް ވީމަ. އެގޮތުން އަޅުގަނޑަށް ވާހަކަ ދެއްކިއިރު، އެއަށް އިޖާބަދީ އަޅުގަނޑުގެ އަޒުމް އާކޮށް، އެ ދެއްކެވި ވާހަކަފުޅާ ގުޅޭ ގޮތުން އަޒުމް ކަނޑައެޅި ކަމަށާ ކަންކަން ކުރިޔަށް ގެންދިއުމަށް އަޅުގަނޑު ވެސް އެ ދުވަހު ވާހަކައިގެ ތެރެއިން ވެސް ދެންނެވުނު. ކަންދިމާކުރި ގޮތުން އަޅުގަނޑު ފުރަތަމަ ޑިގްރީ ހާސިލްކޮށްފަ ބައްދަލުވުމުގެ ކުރިން އެމަނިކުފާނު އަވަހާރަވެއްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރްޙޫމް އުސްތާޛް އިބްރާހިމް ޝިހާބްގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި އަޅުގަނޑު މިއަދު މީހަކަށް ހެދި އަޅުގަނޑުގެ މައިންބަފައިންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަނަވަސް ރަޙްމަތްފުޅު އަދި ސުވަރުގޭ ދާއިމީ ނިޢުމަތް ލެއްވުމަށް، ސުވަރުގެ މަތިވެރި ނިޢުމަތް ލެއްވުމަށް އެދި ދުޢާ ދަންނަވަން މި ވަގުތު ވެސް. އަދި މީ އަޅުގަނޑު ހަމަ ދެވަނަ ސުވާލަށް ދިޔުމުގެ ކުރީގަ ކުރުގޮތަކަށް މި ދަންނަވާލެވުނީ. ވަރަށް ބޮޑު އަޅުގަނޑު ހަޔާތުގަ ވަރަށް ހެޔޮ ބަދަލެއް ގެނުވި އިވިގެން ދިޔަ ނަސޭހަތެއް. ކޮންމެއަކަސް އަޚްލާގާ ތަރުބިޔަތަކީ ކަނޑައެޅިގެން އަޅުގަނޑުގެ މައިންބަފައިން ތަކުރާރުކޮށް އަޅުގަނޑުމެން ނަސޭހަތްތެރިވެ، އެކަންކަމަށް އަޅުގަނޑުމެން ވަނީ ވަރަށް ބޮޑަށް ތަރުބިޔަތު ކޮށްފައި. ދެން އަޅުގަނޑު މި ތި ވިދާޅުވިހެން ސްކޫލްތަކުގެ ކަންކަން ރަނގަޅު ކުރުމަށް އަޅުގަނޑަށް މި ދަރުމަވަންތަ ސްކޫލްގެ ބޯޑް ޗެއާޕާސަން ގޮތުގަ އަޅުގަނޑު ދަރިފުޅު ކޮޅުގަ ކިޔަވަން އުޅޭއިރު، އެ ސްކޫލުގެ ކަންތައްތަކެއް ކުރުމަށް ބަލާލިއިރު ވަރަށް ބޮޑު ބަދަލުތަކެއް އައިސް ހުރި. އެހެންކަމުން އަޅުގަނޑު ހަމަ ހިލޭ ސާބަހަށް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ފެށިން ދަރިވަރުން، ބެލެނިވެރިން، ޓީޗަރުންނަށް ވެސް މި ހޭލުންތެރި ކުރުމަށް. އެގޮތުން ވަރަށް ގިނަ ސެމިނާ، ތެދުތެދަށް ދަންނަވާނަމަ އަޅުގަނޑު ސެމިނާއެއް އަތޮޅު ތެރޭގަ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރޭ މި ކިޔަނީ، އަތޮޅު ތަޢުލީމީ މަރުކަޒު އަދި މާލޭގެ ހުރިހާ ސްކޫލްތަކެއްގަހެން އަޅުގަނޑުގެ ކޮންމެސް އެއް ސެމިނާ ނުބޭއްވޭ އެއްވެސް ސްކޫލެއް ނޯންނާނެ. އެ ދާއިރާތަކަށް އަޅުގަނޑު މަސައްކަތް ކުރާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އެހެންކަމުން މި ދަނޑިވަޅުގަ އަދި އަޅުގަނޑު ހަމަ ދަންނަވާލަން މިއަދު ގައުމަށް އެންމެ ބޭނުންވެފަވާ އަދި ގައުމު ބިރުވެރިކަމެއްގެ ތެރެއަށް ދަމުން ދާ އެއް ކަމަކީ އަޅުގަނޑުމެން ތެރޭގަ އަދަބު ސަދަބު ނެތުމާ އަޅުގަނޑުމެންގެ އަޚްލާގީ މިންގަނޑުން ބޭރުވެގެން ދާ ދިޔުން. އަޅުގަނޑު މި ދަނޑިވަޅުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑު ކުރިން މިދެންނެވި އިބްރާހިމް ޝިހާބް މީގެ 42 އަހަރު، 1978 ވަނަ އަހަރު، މި މާދޫގެ އަލީ އަޙްމަދު، އަލްމަރްޙޫމް މާދޫގެ އަލީ އަޙްމަދު، އޭނާއަކީ މަޖީދީ ސްކޫލް ޕްރިންސިޕަލްކަން ކުރައްވާ އަދި މި އާލިޔާ ސްކޫލް އުފެއްދި ބާނީ ވެސް މެ. އޭނަ ފުރަތަމަ ލިޔުއްވާ ނެރުއްވި ފޮތަށް ކިޔާ ނަމަކީ ކުދިން ތަރުބިޔަތު ކުރާނީ ކިހިނެއް؟ އިނގޭތޯ؟ މި ފޮތަށް އިބްރާހިމް ޝިހާބް އަރިހުން އެދިވަޑައިގަތީ ޚިތޯބެއް ދެއްވަން. ދެން އަޅުގަނޑު މި ދަރިވަރުންގެ އަދަބު ސަދަބު ރަނގަޅު ކުރުމަށް މިކަންކަމަށް ސެމިނާ ތައްޔާރު ކުރުމުގަ ރާއްޖޭގެ ހުރި ފޮތްތަކާ އެއްޗެހި ދިރާސާ ކުރިން. ކުރުމުގެ ތެރެއިން މިއެއްޗެހި އަޅުގަނޑަށް ފެނުނީ. އާދެ، މި ޚިތޯބުގަ މިއޮތީ އިބްރާހިމް ޝިހާބް ވިދާޅުވެފަ މީގެ 42 އަހަރު ކުރިން. އިނގޭތޯ؟ މީގެ ވިއްސަކަށް އަހަރުގެ ކުރިޔާ ތަފާތުކޮށް، ތިމާމެންގެ ދަރީންނަށް ތަޢުލީމް ދޭން ވެއްޖެ ކަމުގަ މާލޭގެ ގިނަ ރަށްވެހިންނާ ރާއްޖެތެރޭގެ ވެސް ބަޔަކު މިހާރު ގަބޫލު ކުރާ ކަމުގަ އަޅުގަނޑު ދެކެމެ. އެކަމަކު ވަރަށް ހިތާމަޔާއެކު އަޅުގަނޑު ދަންނަވާނީ ރަނގަޅު ތަރުބިއްޔަތު ކުރުމުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ސަމާލުކަން އެކަށީގެންވާ މިންވަރަށް އަދިވެސް ނުދެވޭ ކަމުގެ. ޝައްކެއް ނެތެވެ. ކުރިޔަށްދާ ކޮންމެ ގައުމެއްގެ ލީޑަރަކު އެންމެ ޚާއްޞަ ސަމާލުކަމެއް ދޭންވާނެ އެންމެ ބޮޑު މައުޟޫޢަކީ އެ. ވީއިރު ދިވެހި ގައުމުގަ ތަރުބިޔަތަށް ދޭންޖެހިފައިވާ އަހައްމިޔަތާ މެދު ދެބަސްވުމެއް ނެތޭ. އެއީ ހުރިހާ ފެންވަރެއްގަ ދިވެހިން ކުރިމަތީގަ އޮތް އެންމެ ބޮޑު މައްސަލައެއް. ރާއްޖޭގެ ދީނާ ގައުމުގެ މިނިވަންކަމުގެ ސަލާމަތްކަން އެއާ ގުޅިފައިވާ ދިފާޢުގެ ހަރުދަނާ ކިއްލާއެކޭ. ބައްލަވާ، 42 އަހަރު ފަހުން ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ، އަޅުގަނޑުގެ ދިރާސާތަކުން ސާބިތުވާ ގޮތުގަ، އަޅުގަނޑުމެން ތެރޭގަ އިޖުތިމާޢީ އެންމެ ބޮޑު މައްސަލަޔަކީ އަދަބު ސަދަބު އަޚްލާޤިއްޔާތު އަޅުގަނޑުމެން ތެރޭގަ ނެތިގެންދާ ނުވަތަ ފަނޑުވެފަވާ ވުން. އެހެންވީމަ ނިކަން ބައްލަވާ މާ ކުރިއްސުރެ ކޮންމެ ކުރިއަރަމުންދާ ގައުމެއްގެ ލީޑަރަކު ވެސް އަހައްމިޔަތުކަން ދޭން. އަޅުގަނޑު މި ދަނޑިވަޅުގަ ގޮވާލަން އަޅުގަނޑުމެންގެ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާކަން ހުންނެވި އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު އެބޭފުޅާ ވެސް މި ވާހަކަ އެބޭފުޅާ ހިސާބަށް ހަމަ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ފޯރުވޭނެ ކަމަށް އުއްމީދު ކުރަން. އިބްރާހިމް ޝިހާބް ވިދާޅުވެފަ ވާހަކައެއް އަޅުގަނޑު ތަކުރާރު މި ކޮށްލަނީ. އާދެ، އެއާއެކުގަ އަޅުގަނޑުމެން އެންމެހާ ރައްޔިތުން ސަރުކާރާ ގުޅިގެން އިނގޭތޯ، ސަރުކާރު އެކަންޏަށް ކަންކަމެއް ނުވާނެ. ރައްޔިތުންނަކީ ގައުމު. އެހެންވީމަ ގައުމުގެ އެންމެން ވެސް މިކަމުގަ ސަމާލުވެ، އަޅުގަނޑުމެން ބެލެނިވެރިން، ޓީޗަރުން އެންމެ ބޮޑު ރޯލެއް އަދާކުރަން އެބަޖެހޭ. ސަރުކާރުން އެކަން ކުރެވޭނެ ގޮތަށް ކަންކަން ފަހިކޮށްދިއުމުގަ މުސާރަތަކާ އަދި އާލާތްތައް، ރިސޯސްތައް ބޭނުންވާ، މިކަންކަން ކުރުމަށް ބޭނުންވާ ކަންކަން، ދަރިވަރުންނަށް އެކި ޕްރޮގްރާމްތައް ހިންގޭނެ ގޮތްތައް ހެދުން އެއީ ސަރުކާރު ތެރެއިން އަންނަން ވާ ކަންކަން. އެހެންކަމުން އާދެ، ދެން އަލީ އަޙްމަދު ލިޔުއްވާ މި ވާހަކަފުޅު އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ތަކުރާރު ކޮށްލާނަން މީ. އާދެ، ގައުމު، މަރުޙޫމް އަލީ އަޙްމަދު ވިދާޅުވެފަ މި އޮންނަނީ ފޮތުގަ، ގައުމުގެ ދަރީންނަށް ތައުލީމް ދީ ތަރުބިޔަތު ކުރުމަކީ ގައުމު އިމާރާތް ކުރުމޭ. މިއާ ޚިލާފަށް ކަންތައް ކުރެވިއްޖެ ނަމަ، ގައުމު ބަރުބާދު ކުރެވުނީ. އައްލާހު އަކްބަރު. ނިކަން ވިސްނަވާ. 42 އަހަރުގަ އަޅުގަނޑުމެންގެ ލީޑަރުން ގައުމީ ހިދުމަތް ކުރެއްވި، ދަރިވަރުންނަށް ނަސޭހަތްތެރިވެ ކިޔަވާ ދެއްވި އުސްތާޒުން، ސްކޫލްތައް އުފެއްދި ބާނީން ވިދާޅުވެފަ ހުރި ވާހަކަ މީ. މި އެއްޗިއްސަށް ދިރާސާ ކުރެވެންޖެހޭ. މި ވާހަކަ އެންމެންނަށް އެނގެން އެބަޖެހޭ. އަޅުގަނޑުމެން ތެރޭގަ އެންމެ އިލްމީ އެއް ބޭފުޅެއް، އާދެ، ޖީލުލް އުސްތާޒު ގޮތުގަ ފާހަގަކުރެވިގެންދާ އަލްމަރްޙޫމް އަލްއުސްތާޒު މުޙައްމަދު ޖަމީލް ދީދީ، އެމަނިކުފާނު ލިޔުއްވި ފުރަތަމަ ފޮތެއް އެނގިވަޑައިގަންނަވާތޯ؟ ދުރޫސުލް އަޚްލާޤް. އަލީ އަޙްމަދު ފުރަތަމަ ލިޔެ ނެރުއްވި ފޮތަކީ ކުދިން ތަރުބިޔަތު ކުރާނީ ކިހިނަކުންތަ؟ އެބޭފުޅުންގެ ދުރު ވިސްނުންފުޅާ ގައުމަށް ބޭނުންވާ އެންމެ މުހިންމު ކަންކަމުގެ ވާހަކަފުޅުތައް މެދު ދައްކާ. އަޅުގަނޑުމެން ފުރަތަމަ ޖުމްހޫރިއްޔާ ރައީސް މުޙައްމަދު އަމީން ލިޔުއްވާފައި އޮތީ ހަރުދަނާ އަޚްލާޤް ލިބިގެންދާނީ ކިހިނަކުންތަ؟ އެ ފޮތް ނެރުއްވާފަ އޮތް މަޖީދިއްޔާ ސްކޫލް، އަމީނިއްޔާ ސްކޫލްގެ މާއްދާއެއް ގޮތުގަ އެ ފޮތް އެތައް ދުވަހަކު ކިޔަވާވެސް ދެވުނު. އެހެން މިއަދު އަޅުގަނޑުމެން މިކަމަށް ދޭންޖެހޭ ސަމާލުކަން ކުޑައެއް ނޫން. ދެން އަނެއްކާ މި އަދި ހަމަ އެއް ވާހަކަ އަޅުގަނޑު ދަންނަވާލާނަން. މީގެ ތެރެއިން އަލްމަރްޙޫމް އަލީ އަޙްމަދު ވިދާޅުވެފައިވާ އެއް ވާހަކަޔަކީ، އާދެ، ތަރުބިޔަތެއް ނެތި ތައުލީމް ދިނުމަކީ މޮޔަޔަކު އަތަށް ކަނޑިއެއް ދިނުން ފަދަ ކަމެކޭ. ވިސްނާލަބަލަ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދުގެ ހުރިހާ ލީޑަރުން، މުދައްރިސުން، ގައުމާ މެދުގަ ވިސްނާ ކޮންމެ މީހަކު، އަދި ގައުމުގެ ތަރައްގީއަށް ލޯބިކުރާ އެހީތެރިވެދޭ ކޮންމެ މީހަކު މި ރަނގަޅު ފިލާވަޅުތަކެއް ގޮތުގަ، މެސެޖްތަކެއް ގޮތުގަ އަޅުގަނޑުމެން ދެކެން އެބަޖެހޭ. އަޅުގަނޑުމެން ވަރަށް ގިނައިން އިންޑިއާގެ ކުރީގެ ރައީސް އަބްދުލް ކަލާމް ފަދަ، މަހާތުމާ ގާންދީ، ޖޯޖް ވޮޝިންޓަން، ސަލާހުއްދީން އައްޔޫބީ، މި ފަދަ ބޭބޭފުޅުންގެ މިސާލުތައް އެބަ ނެގޭ. އަޅުގަނޑުމެންގެ ތެރޭގަވެސް އެބަ ތިއްބެ އިނގޭތޯ. ހަމަ ވަރުގަދަ މެސެޖުތަކާ އަދި ހަރު ބަސް ވިދާޅުވެފަ ހުރި ވަރަށް ބޮޑެތި ލީޑަރުން އެބަ ތިއްބޭ. އެ ބޭފުޅުންގެ ތެރެއިން އަޅުގަނޑު މި ދަންނަވާލީ ބައެއް ވާހަކަތައް. އާދެ، އެހެންވީމަ، އާދެ، ދެވަނަ ސުވާލަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަ މި ދަންނަވާލުމަށް. އަޅުގަނޑު އެ ހިސާބު އެހެންވީމަ، މި އާދެ، ދެން އޮތް ބަޔަށް މަޖިލީހަށް ބަދަލުވެގެން ދިޔަ ގޮތް، އާދެ، ކުޑަގޮތަކަށް އަޅުގަނޑު ދަންނަވާލެވިއްޖެ. އެހެންވީމަ، ދެން އެހާ ހިސާބުން ދެން އަޅުގަނޑު އަބަދުވެސް ބަލަމުން ގެންދިޔައީ، އަޅުގަނޑު މި މިނިވަން މުއައްސަސާއަކަށް މި އައްޔަން ކުރެވެންދެކަށް އަބަދުވެސް ގެންދިޔަ މީހުން ހޭލުންތެރި ކުރުމާ އަދި ކިޔަވާ ދިނުމުގެ ޕާޓް ޓައިމް ވަޒީފާއެއް ގޮތުގައި އެ ބައިބައި ކުރިޔަށް ގެންދިޔަ. އަދި މިއަދުވެސް އަޅުގަނޑަކީ އެކަމުގަ ހަމަ އަމިއްލައަށް ކިޔަވާ ދިނުމުގެ ހުނަރުތައް ކުރިޔަށް ގެންދާ އެކަކު. އެހެންކަމުން އަޅުގަނޑު ދަރިވަރުންނަށް އަދި ރައްޔިތުންނަށް އެ ކަންކަމުގަ މައުލޫމާތު ދިނުމުގަ އަޅުގަނޑު އަބަދުވެސް ބަލަނީ ޒަމާނީ ގޮތްތައް ބޭނުންކޮށް އެމީހުންގެ ސަމާލުކަން ހިފެހެއްޓޭނެ ގޮތަށް. އެހެންކަމުން އިސްކުރަކީ ހަގީގަތުގަ ހަމަ އަޅުގަނޑު ނެގި މިސާލެއް. އެއްވެސް ފޮތަކުން މީހަކު ބުނެފައި އެއްޗެއް ވެސް ނޫން. އެހެންމަ އިސްކުރަކީ ތި ވިދާޅުވިހެން މިޔަތަކެއް ހުންނަ އެއްޗެއް. ކޮންމެ އިސްކުރެއް ވެސް އޭގެ ޒާތުގަ ފުރަތަމަ ހުންނައިރު ތެދަށް ވަރަށް ތޫނުކޮށް ހުރިހާ މިޔަތައް ހުންނާނެ. އެކަމަކު އިންސާނުންނަށް ވެސް މިވާގޮތަކީ އިސްކުރުގެ މިސާލަކުން ދެއްކީ، އެއީ އެ އިސްކުރު ދުވަސްވެ ދަބަރު ޖަހަން ފެށީމަ އެއްކަލަ އެ ހުންނަ މިޔަތައް އޭގެ ތުރެޑުތައް ކެނޑެމުން ދާނެ. އެކަމު އިންސާނާއަކީ އަޅުގަނޑު އެންމެ ބޮޑު މުދައްރިސް، އާދެ، ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑަށް ވަޞިއްޔަތް ކުރައްވާފަ މި ވަނީ މަންމަގެ އުނގުން ފެށިގެން ކަށްވަޅަށް ދާންދެން ޢިލްމު އުނގެނޭށޭ. އެހެންވީމަ އަބަދުވެސް ޖެހޭނެ މީހާ ތާޒާވާން. ދެން އަޅުގަނޑު ކުރިން ދެންނެވިހެން އަޅުގަނޑު ގެންގުޅޭ ޕްރިންސިޕަލް ތެރޭގަ ދެވަނަ ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ބެލެނީ، އަޅުގަނޑު އާންމުކޮށް ކިޔާ އުޅެނީ ދެ އަލިފު. އީޖާދީ، އީޖާބީ މީހަކަށް ވުން. އަބަދުވެސް ތާޒާވާން ޖެހޭނެ. އަބަދު މައުލޫމާތު ހޯދަން ޖެހޭނެ. ފޮތް ކިޔާ، އަޑުއަހާ، ދިރާސާ ކުރުން ވަރަށް ބޭނުންތެރި. އެހެންވީމަ، އެގޮތުން ކޮންމެ މީހަކުވެސް ތާޒާވުމަށް މީހެއްގެ ދާއިރާގަ އެބަޖެހޭ މިހާރު ވަރަށް ގިނަ މައުލޫމާތު ފަސޭހައިން ލިބެން އޮވޭ އިންޓަރނެޓް މެދުވެރިކޮށް. މޮބައިލް ފޯން، އައިޕެޑެއް ނުވަތަ އެހެންވެސް ގެޖެޓެއް، ޓެބްލެޓެއް ބޭނުންކޮށްގެން ވަރަށް ގިނަ މައުލޫމާތު ލިބޭ ޒަމާނެއް. އެހެންވީމަ ކޮންމެ ދުވަހަކު ވަގުތުކޮޅެއް ހޭދަކުރަން އެބަޖެހޭ މައުލޫމާތު ތާޒާ ކުރުމަށް. މިކަމުގެ އަހުލުވެރިން މިކަމުގެ ތަޖުރިބާކާރު އިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ދުވާލަކު 1 ގަޑިއިރު އެމީހާގެ ދާއިރާއިން އެމީހާ ގާބިލްކަމާ ހުނަރު ތާޒާކުރުމަށް މައުލޫމާތު ހޯދާ ތަމްރީން އަމިއްލައަށް ނުލިބޭ ނަމަ، އިސްކޫރުގަ ވާހެން ދަބަރު ޖަހާ މިޔަތައް ކެނޑެމުންނޭ ދާނީ. ވަކި ހިސާބުން އިސްކޫރު އެއްވެސް ތަނެއް އަޅާނުގަންނާނުންތޯ ހުރިހާ މިޔަތައް ކެނޑުނީ، ތްރެޑު ކެނޑުނީ. ދެން އެނބުރި އެނބުރި ހުންނާނެ. އެގޮތަށް ވާހަކަ ބޭނުމެއް ނުވާނެ. އެމީހާގެ ތައުލީމާ ދެން ކޮންމެ ދުވަހު ކޮންމެ މިނެޓުގެ ލިބެމުންދަނީ ތަޖުރިބާ. އެ ތަޖުރިބާ އަލީގަ މީހާ ތާޒާވާ މީހަކަށް ވާންޖެހޭ. އެއް ހަފްތާ ގޮސް ދެވަނަ މަހަށް އަޅާއިރު އާ ގޮތްތައް ގެންދެވޭނެ ގޮތްތަކަށް ވިސްނަންޖެހޭ. އެގޮތުން އަޅުގަނޑު ކިޔަވާ ދިނުމުގަ ކުދިންނާ ގުޅުން ހުންނަ އަދި ރައްޔިތުންނާ ގުޅުން ހުންނަ މެސެޖް ދެވޭ ޖޯކް އަޅުގަނޑު ކިޔަމުން ގެންދަން. އަދި އަޅުގަނޑު އޮންނާނެ ޗޮކްލެޓް ސުވާލު ކިޔާ ސުވާލެއް އަޅުގަނޑު ކުރަން. އެ ހަމަ ޗޮކްލެޓް ލިބެން ކޮންމެ ބޭފުޅަކަށް. ހިނިތުންވުމާ ޗޮކްލެޓާ މީ އިންސާނާ މިޒާޖު ހެޔޮކޮށްލާ އެންމެ މުހިއްމު ދެ އެއްޗެއް. އެމަ ހިނިތުންވުމުގެ ވާހަކަ އަޅުގަނޑު 2000 ވަނަ އަހަރު ހޭޔަންބޯ ޕްރޮގްރާމެއްގަސް އަޅުގަނޑު ގެނެސްދިނިން ހިނިތުންވުމުގެ އަޖާއިބުތައް. އެހެން ލިބޭ ފައިދާ. 2000، މީގެ 20 އަހަރު ކުރީގެ ވާހަކަ މި އިނގޭތަ؟ އެހެން އޭރުއްސުރެން އަޅުގަނޑު އެންމެންނަށް ވެސް ހިނިތުންވުމަށާ އޭގެ ފައިދާތައް. ހަމަ އެއާއެކީގަ ޗޮކްލެޓަކީ ވެސް އެންޑޯފައިން ވަރަށް ރަނގަޅަށް އިންސާނާ ބޭނުންވާ އެއްބައެއް. މީހާ މިޒާޖު ހެޔޮކޮށްލުމާ، ހަނދާން ގަދަ ކުރުމާ، އަދި މީހުންނާއެކީގަ އުޅޭއިރު ޓީމް ވޯކް ނުވަތަ ގުޅިގެން މަސައްކަތް ކުރުމަށް އެކުއެކީގަ މަސައްކަތް ކުރުމުގެ ރޫހު މަތިކޮށްލާ ކަމެއް. އެހެންމަ ގިނަގިނައިން ހިނިތުންވުމަކީ މީހާގެ މޫނުމަތީގެ 70 މަސްކޮޅަށް އެކްސަސައިޒް ލިބޭ ކަމެއް އިނގޭތޯ. އެހެންވީމަ، މީ ހަމަ ވަރަށް މުހިއްމު މި އެގޮތަށް ޗޮކްލެޓް ސުވާލު ކިޔުން ދިނުމާ އަދި އެކި އެޑިއުކޭޝަނަލް ގޭމްސް ކުޅުވުމާ އަދި ދަރިވަރުން ބައިވެރިކޮށްގެން ކުދިން ލައްވާ އެކި ހަރަކާތްތައް ކަންކަން ކުރުވައިގެން އަޅުގަނޑު ގެންދަނީ. އެހެންވީމަ، މިދެންނެވި ތި ވިދާޅުވި ގޮތަށް ކޮންމެ ކަމެއްގެ މިސާލު ދެއްކުމާ އެކަންކަމުން އަޅުގަނޑު މި އުޅެނީ އެކުދިންނަށް ރަނގަޅު މެސެޖެއް ދެވޭތޯ ބެލުން. ހަމަ އެގޮތަށް ދެން އަޑުއަހާ އެންމެންނަށް ވެސް. އެހެންވީމަ ކޮންމެ މި ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް ފެނޭ އެކި ކަންކަމުގެ ޝަރަފްވެރި މެހެމާނު ގޮތުގަ ތަގުރީރު ދީ ހައްދަވާއިރު އިނގޭތޯ. އެހެންވީމަ މިއަދު ވަރަށް މައުލޫމާތު އެބަ ލިބޭ. ކޮންމެސް އާ ވާހަކައެއް ތާރީހީ ކަމަކުން އާ ކަމެއް ބުނެދެވޭތޯ. އެހެންވީމަ އަޅުގަނޑު އަބަދުވެސް ތަގުރީރުތަކަށް ދާނީ ތައްޔާރުވެގެން މައުޟޫޢާ ގުޅޭ ގޮތުން ދިރާސާ ކޮށްގެން ދާނީ. ހުސް ވާހަކަ ދެއްކޭ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު ގިނަ ކަންތައް ތިބެން ފާހަގަކޮށްފި ކަމަށް ވަންޏާ، އެގޮތަށް ތި ވިދާޅުވާ އަޅުގަނޑަށް މި ބައެއް ފަރާތަކުން މި ވަރަށް ރަނގަޅު ކޮމެންޓްސް ވެސް ލިބެމުން ދޭ. އެހެންވީމަ އެ ކޮންމެ ބޭފުޅަކު ވެސް މިއަދު މައުލޫމާތު ލިބެން އޮވޭ. ތާޒާވަމުން ދެވެން އޮވޭ. އެހެންވީމަ އީޖާދީ ގޮތްތައް އަދި އިޖާބަ ދެވޭ ގޮތަށް އެއްޗެއް ނުބުނެ ނުހުންނާނެ. ވަގުތުން ރައްދު ޖަވާބު އެކަމަކަށް ހައްލު ހޯދާދޭން ކޮންމެ މީހަކު މަސައްކަތް ކުރާށޭ. އެއީ އީޖާބީ، އީޖާދީ އަޅުގަނޑު މި ކިޔާ މާނައަކީ. އަޅުގަނޑު ހަމަ ސްޓާފުންގެ ތެރޭގަ ސިވިލް ސަރވިސްގަ ވެސް ވަރަށް ގިނަ އަޅުގަނޑު ސިވިލް ސަރވިސް ކޮމިޝަން ރައީސަކަށް ހުރިއިރު އެންމެ ގިނަ އަތޮޅު ތެރޭ އެންމެ ގިނަ ދަތުރުކޮށް މި ސިވިލް ސަރވަންޓް ތަމްރީން ކުރުމުގެ އެންމެ ގިނަ ޕްރޮގްރާމްތަކެއް އަޅުގަނޑު ހީވަނީ އަޅުގަނޑަށް ކަންނޭނގެ ހިނގިފަ ވާނީ ވެސް. އެހެންވީމަ އެއީ އަބަދުވެސް އަޅުގަނޑު މިދެންނެވި މީހުން ހޭލުންތެރި ކުރުމާ މީހުން ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރެވޭތޯ ބަލަން. އަދި އީޖާދީ ގޮތްތައް ސަމާލުކަން ހިފެހެއްޓޭނެ އަދި ޒަމާނީ ގޮތްތައް ބޭނުންކޮށް، އުކުޅުތައް ބޭނުންކޮށްގެން ކިޔަވާދިނުމަކީ އެއީ އަޅުގަނޑު އަބަދުވެސް ސަމާލުކަމެއް ދޭ އަދި އެކަންކަން ދަސްކުރަމުން ގެންދާ ވެސް މީހެއް. އަދި ޕްރޮގްރާމް އަދިވެސް މުހިންމު ބައެއް ވާހަކަތަކެއް އަޅުގަނޑު ކުޑަ ވަގުތުކޮޅަކަށް ފަހުން ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބައްލަވަމުންދާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. އަޅުގަނޑު މި ދެއްކި ވާހަކައިގެ އިތުރުން އަޅުގަނޑު ހަމަ މި މަނިކުފާނުގެ ޚިދުމަތް ވަރަށް ބޮޑަށް މި ފާހަގަކުރެވިގެން ދިޔަ އެއް ދާއިރާ. ދެން އަޅުގަނޑުމެންގެ ދާއިރާވީމަ އަޅުގަނޑު ވަރަށް ޝައުގުވެރިކަން ހުންނަ ދާއިރާ ލިޔުންތެރިކަމާ ނޫސްވެރިކަމުގެ ދާއިރާ އިނގޭތޯ. މި ދާއިރާއިން ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ މަސައްކަތްޕުޅުތަކެއް އެބަ ކުރައްވާފަ. ދެން މިހާރު ވެސް މި އަމިއްލަފުޅު ބްލޮގެއް ހައްދަވައިގެން ހަމަ ވަރަށް އިލްމީ މުހިންމު މައުލޫމާތުތަކެއް މި ޝާއިޢު ކުރައްވަމުން ތި ގެންދަވަނީ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް ނޫސްވެރިން ވެސް އިނގޭތޯ، ބައެއް ކިޔަވާ ކުދިން ވެސް ބައެއް ރެފަރެންސްތައް ހޯދާލުމަށް ވެސް އެ ބޭނުން ކުރާ އެއްޗަކަށް ވެފަވާކަމަށް މައުލޫމާތު ލިބިފަ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރާ ކިހިނެއްބާއޭ ލިޔުންތެރިކަމާ ޚާއްޞަކޮށް ނޫސްވެރިކަމުގެ މަސައްކަތުގެ ތެރެއަށް މި ވަދެވަޑައިގަތީ މި ކިހިނެއް އުފެދުނު ކަމެއްބާ؟ އާދެ، ތިޔައީ އަޅުގަނޑުގެ ހަމަ މި އަމިއްލަ ނަފްސުގަ ހުރި ޝައުގުވެރިކަމެއް އިނގޭތޯ. އެއީ ކުރިންވެސް މި ދެންނެވި މީހުންނަށް ކަންކަމުގެ މައުލޫމާތު ދީ އަޅުގަނޑަށް ދަސްކުރުމާއެކީ އަޅުގަނޑަށް އިނގޭ އެއްޗެއް އެހެން މީހުންނަށް އޮޅުން ފިލުވާދީ ހިއްސާ ކުރުމަކީ އަޅުގަނޑު ވަރަށް ލޯބި ކުރާ ކަމެއް. އެނގިވަޑައިގެން ފަދައިން އެއީ ވަރަށް ބޮޑު ސަވާބުވެސް ލިބޭ ކަމެއް. އެގޮތުން އަޅުގަނޑު ކުޑައިރު ވެސް އަޅުގަނޑަކީ ކަންކަން ބަލާ ހޯދާ އަދި ފޮތް ކިޔައިގެން އުޅޭ މީހެއް އިނގޭތޯ. އޭރު ކުޑައިރު ވިއްޖާ ކުއްޖެއް ދެއްތޯ. ދެން އަޅުގަނޑު ގްރޭޑް 2ގަ އުޅެމުން ފުރަތަމަ ފަހަރަށް މި ނޫސްވެރިކަމަށް ކަމަށް އަޅުގަނޑު ބެލެވެނީ އެއީ، ޝައުގުވެރިވެގެން އަޅުގަނޑުމެން ސްކޫލް އަތުން ލިޔެގެން މަޖައްލާއެއް ނެރުން. އަޅުގަނޑާ އަދި އެހެން މި ކްލާސްމޭޓަކާ އެކުގަ ނެރުނު މަޖައްލާ. އަޅުގަނޑު އެ މަޖައްލާ ވެސް މި ޕްރޮގްރާމް ދައްކާލާ ހިތުން މިހިރީ އިނގޭތޯ. އާދެ، އެ މަޖައްލާއަކީ ރޮކެޓް. އެ ރޮކެޓް އޭރު މި އެޕޯލޯ ހަނދަށް ފޮނުވާލައިގެން އެމެރިކާއިން އުޅުނު ދުވަސްވަރު އަޅުގަނޑުމެންނަށް އޭރު ދެން މައުލޫމާތު ލިބެނީ އޭރު ނުކުންނަ ދުވަހު ނޫސްތަކުން އަދި ރޭޑިއޯއިން. އޭރު ޓީވީ ހުންނަ ޒަމާނެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް މި ސްކޫލް މަޖައްލާއެއް ނެރުނުއިރު އެއަކީ ރޮކެޓް. އިނގޭތޯ؟ އަޅުގަނޑު ސްކޫލް އުޅުނުއިރު. އެހެންވީމަ މީ ފުރަތަމަ އަޅުގަނޑު ހިތުން މި ނޫސްވެރިކަމަށް ފެށުމޭ އަޅުގަނޑު ދަންނަވާނެ. ގްރޭޑް 2ގަ އަޅުގަނޑު އުޅެމުން ދެ ކުއްޖަކު ވެ ނެރުނު މަޖައްލާ. ދެން އަޅުގަނޑު ގްރޭޑް 3ގަ އުޅެމުން އަނެއްކާ އެރޯ ކިޔާ މަޖައްލާ ނެރުނު. މިއަދު މީ ހަމަ އޮރިޖިނަލް ކޮޕީތައް އަޅުގަނޑު މި ދައްކާލަނީ. މީގެ ކުދިންނަށް ބޭނުންތެރި އެކި ވާހަކަތަކާ މުހިންމު މައުލޫމާތު ހިމަނާފަ މިހިރީ އިނގޭތޯ. ދެން އަޅުގަނޑަށް ދެން ހުރި ފޮތްތަކަށް އަޅުގަނޑަކަށް އަތެއް ނުޖެހުނު. ދެންނަމަވެސް ބައެއް އެއްޗިހި އަދި އަޅުގަނޑު އޭގެ ސޮފްޓް އުޅޭނެ ކަންނޭނގެ. ދެން ގްރޭޑް 8ކުން އަޅުގަނޑުމެން ނޫސްވެރިކަމަށް އަޅުގަނޑު ހަގީގަތުގަ ގްރޭޑް 8ކުންނޭ ދަންނަވަންޖެހޭ ނޫސްވެރިކަމަށް ވަދެވުނު. އެއީ ސީދާ ހަމަ ވަކި މި ދެ ހަފްތާ އެއް ހަފްތާގަ ނެރެވޭ ނޫހެއް އިނގިރޭސިން ނެރެން ފެށި. އެއަށް އަޅުގަނޑުމެން ކިޔާފައި ނަމަކީ ވޮއިސް އޮފް އެއިޓް. ދެން މި ނޫސްވެރިކަމުގަ ދިވެހިރާއްޖޭގެ މިވަގުތު ފުންނާބު އުސް އެއް ބޭފުޅެއް މި ޑޮކްޓަރ އަލީ ރަފީޤް، ކުރީގެ ހަވީރުގެ އެޑިޓަރ. އަދި މިހާރު ރާއްޖޭން ބޭރުގެ އެސޯސިއޭޓް ޕްރޮފެސަރަކަށް އުޅުއްވަނީ ހަމަ މާސް މީޑިއާ ޖާނަލިޒަމް ކިޔަވާދެއްވަމުން ވެސް. އެ އަޅުގަނޑު ކްލާސްމޭޓް ދެމީހުން ވެގެން ނެރުނު ވޮއިސް އޮފް އެއިޓް ކިޔާ މި ނޫހެއް. ދެން އަލްމަރުޙޫމް ވާރޭވިލާ އަލީ ހުސެން ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ހަމަ ހިލޭ ޗާޕްކޮށްދެއްވާ. އެ އަޅުގަނޑުމެން ސްޓެންސިލްތައް ޓައިޕްކޮށްގެން ހަދައިގެން ގެންދިޔާމަ ނޮވެލްޓީން އޭރު ޗާޕްކޮށްދެއްވާ. އެހެންވީމަ އަޅުގަނޑުމެން ސްކޫލަށާ އެހެން މާލޭގެ ސްކޫލްތަކަށް ވެސް ބަހަމުން ގެންދިޔަ. އެގޮތަށް ނޫސްވެރިކަމަށް ވަދެވުނީ. ދެން އެހާ ހިސާބުން އަމިއްލައަށް ހަމަ އެއްޗިހި ކިޔާ ނޫސްވެރިކަމަށް އަމިއްލައަށް ވަނީ އިނގޭތޯ. ދެން ގްރޭޑް 9ގަ އަޅުގަނޑުމެން ދަންވަރު ކިޔާ އަނެއްކާވެސް ހަމަ ނޫހެއް ނެރުނީ އިނގިރޭސި ބަހުން. ދެން ގްރޭޑް 10ގަ އަޅުގަނޑު އަތުން ލިޔެގެން ދަންވަރު ނެރުނީ ދިވެހި ބަހުން. ޗާޕް ކުރެވޭ ވަރެއް ނުވި އޭރު ގްރޭޑް 10ގަ. ދެން ވަރަށް ބުރަކޮށް އަޅުގަނޑު އުޅުމާއެކީގަ. ދެން އަޅުގަނޑު އެ ފަހު ސްކޫލް ނިމިގެން ހަމަ ކަހަލަ ގޮތަކަށް އަޅުގަނޑު އަލީ ރަފީޤާ އެކީގަ ހަވީރު ނޫހަށް ލިޔަން ފަށައިފި. ހަމަ އެއާއެކީ ހަފްތާ ވެސް އަޅުގަނޑު ލިޔަން ފަށައިފި. ހާއްސަކޮށް ޒުވާނުންނާ ބެހޭ މި ކޮލަމްތަކެއް ހަދައިގެން ޒުވާނުންނަށް އަމާޒުކޮށް އަޅުގަނޑު މަސައްކަތްތަކެއް ކުރި. އެގޮތުން ހަފްތާގަ އަޅުގަނޑު ނެރުނު ސިލްސިލާ މި ސޮފްހާއަކަށް މި ކިޔާފައި ނަމަކީ މަޖާ މައިޒާން. މަޖާ މައިޒާންގަ ދެން ޒުވާނުންނާ ގުޅޭ ވަރަށް ގިނަ ފިލްމާ، ލަވަޔާ އަދި އެހެންވެސް ކަހަލަ މި ދިރިއުޅުމަށް ބޭނުންވާ ކަންކަމުގެ މައުލޫމާތު ހިއްސާ ކުރަމުން ގެންދިޔަ. ހަވީރުގަ ނެރުނު ސޮފްހާއަކީ ޖޯޝާ ޒުވާން. އެ ހަވީރުގަވެސް ލިޔަމުން ގެންދިޔަ. ދެން ހަވީރުގަ ނޫސްވެރިކަން ކުރިއަށް ގެންދިޔަ އަޅުގަނޑަށް ވަރަށް މުހިއްމު ދެ ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ. އެއްކަމަކީ ދިވެހިރާއްޖޭގެ ބޭއްވުނު ފުރަތަމަ އިންޓަނޭޝަނަލް ކުޅިވަރު މުބާރާތް ޕޮމިސް ކަޕް އެކެއް ބޭއްވުނުއިރު އަޅުގަނޑު އޭރު ނޫސްވެރިއެއް ގޮތުގަ، ޕާޓް ޓައިމް ނޫސްވެރިއެއް ގޮތުގަ ހަވީރުގަ މަސައްކަތް ކުރަމުން ދަނީ. ދެން އޭރު ވަރަށް މި ނޫސްވެރިންގެ ތެރޭގަ އިނގިރޭސިން އެއްޗެތި ލިޔެ އުޅޭ މީހުން މަދު. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކުރިން މޫންލައިޓް ވީކްލީ އަދި އިނގިރޭސި އެހެން ނޫސްތައް ނެރެފަ ހުންނެވި މަރުޙޫމް ޒާހިރު ނަސީރު ކަހަލަ ބޭބޭފުޅުން އެބަހުރި މަސައްކަތް ކުރައްވާފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދުވަސްވަރަށް އައިއިރު ވަރަށް ނެތް. ދެން މި އޭރުގެ ޕޮމިސް ކަޕްގަ ބައިވެރިވި ރާއްޖޭގެ ގަދަ ހަތަރު ޓީމްގެ އިތުރަށް މި ރިނޯން ކިޔާ ލަންކާ ޓީމަކާ ސައުންޑަރސް ކިޔާ ޓީމަކާ. އެހެންވީމަ އެ ޓީމްތަކުގެ ކެޕްޓަނުންނާ އިންޓަވިއުކޮށް އަޅުގަނޑު ހަމަ ސީދާ ތާޒާ ހަބަރުތައް ލިޔަމުން ގެންދިޔަ. ދެން ޕޮމިސް ކަޕްގެ ފައިނަލް މެޗާ ބެހޭގޮތުން އަޅުގަނޑު ހަމަ ފުދޭވަރެއްގެ ރަނގަޅު އިންޓަވިއުކޮށްގެން ހަބަރުތަކެއް ހެދިން. އަޅުގަނޑު މި މީހުން އިންޓަވިއުތަކަށް ބަލާފަ ފައިނަލްގަ މޮޅުވާނެ ބަޔަކާ އެ ވާހަކަ ވެސް އޭގަ އެމީހުންނަށް ހަވާލަދީ. ރިނޯން އޭރު އުޅެނީ ފައިނަލަށް ގޮސް. އެކަމު ކުޑަކޮށް ބަލިކަށިކޮށް އުޅުނީ ރިނޯން. ސައުންޑަރސް ކިޔާ ޓީމް އެންމެ ވަރުގަދަކޮށް އެއްވެސް ބައެއް އަތުން ބަލިނުވެ ފައިނަލަށް ދިޔަ. އެކަމު އަޅުގަނޑު ސުރުހީގަ، ފަލަ ސުރުހީގަ އެއްދުވަސް ކުރިން ހަވީރު މި ޖެހީ ރިނޯންއޭ ތަށި ގެންދާނީ. އެ ޓީމްގެ ކެޕްޓަނަށް ހަވާލާދީ. އިއްތިފާގުން އެ ދުވަހު އާދަޔާ ހިލާފު ކުޅުމެއްގެ ތެރެއިން ސައުންޑަރސް ބަލިވެ ރިނޯން މޮޅުވީ. ދެން އެއީ ވަރަށް އާދަޔާ ޚިލާފު ޚަބަރަކަށް އަޅުގަނޑަށް ގެނެސްދެވުނު ގޮތާ. ދެން ހަވީރުން ވެސް އެކަން ފާހަގަކޮށްފަ ވޭ. އެހެންވީމަ، އެއީ އެއްކަމެއް. ދެވަނަ ކަމަކަށް ދިވެހިރާއްޖޭގެ ތިމާވެއްޓާ ބެހޭ މައްސަލައެއް ނޫސްވެރިކަމުގެ ތެރެއިން އަޅުގަނޑަށް އެނގިފައި ގޮތުން އަޅުގަނޑަށް ލިޔެފަ ވަނީ އެއީ މި މާލޭގެ ދެކުނު އުތުރު ފަރާތު ކަނޑުއޮޅީގަ ރެނދެއް އަޅައިގެން އުޅުނު މައްސަލައެއްގަ މި މަޝްހޫރު މީމް ޒަވިޔަނި މުހައްމަދު ޒާހިރު އަދި އޭރުގެ ލަކުޑިބޯ ކިޔާ ބޭކަލަކާ ދެމީހުން ވެގެން ދިރާސާތަކެއް ކޮށް ޑައިވްކޮށް އެކަން އެމީހުންނަށް އެނގިގެން އެކަން ހޯދާ ވަރަށް ވަރަށް ނާޒުކު މައްސަލައެއް. ދެން އެކަމުގެ ޚަބަރު އަޅުގަނޑަށް ލިބުމާ އެކީގަ އެބޭފުޅުންނާ އިންޓަވިއު ކޮށްފަ ވަރަށް ރަނގަޅު ޚަބަރަކަށް މިވީ ރާއްޖޭގެ ތިމާވެށީގެ ދެން ފުރަތަމަ ތިމާވެށީގެ ކަންތަކުގަ ހޭލުންތެރިކަން އުފެދިގެން ދިޔަ ވަރަށް ޚަބަރަކަށް ވެސް ވެގެން ދިޔަ ޚަބަރެއް. ދެން އަދި އަޅުގަނޑަށް ޚާއްޞަ މި ފައިސާގެ އިނާމެއް ވެސް ލިބުނު ހަވީރުން ވެސް، ހަވީރުގެ މަސްއޫލުވެރި މަޒާރު ހުސެން ދެއްވި އެ ޚަބަރާ ވެސް ގުޅިގެން. އެހެންވީމަ ނޫސްވެރިކަމުގަ ކޮންމެސް ވަރަކަށް އޭރުގަ މިދެންނެވިހެން ތަފާތު އެއްޗެތި މި އަމިއްލައަށް ދެން ބޮޑަށް ތަމްރީންވެގެން ދިޔަ. ނަމަވެސް، ހަވީރުން ބޭއްވި ދި އައިލެންޑް ކިޔާ ލަންކާ ނޫހުގެ އެޑިޓަރު ގެންނަވައިގެން ހަވީރުން ބޭއްވި ތަމްރީން ވޯކްޝޮޕެއްގަ އަޅުގަނޑު ބައިވެރިވި. އަދި އޭގެ ފަހުން އޭރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ނޫސްވެރިކަމުގެ އެންމެ ފުންނާބު އުސް ބޭފުޅުންގެ ގޮތުގަ ތިއްބެވި އަބްދުލް ޞާދިޤް، މިހާރުވެސް ތިއްބެވި ބޭފުޅުން މަޑުލު ވަހީދު އަދި ސީނާ އަޙްމަދު ޒާހިރު މި ތިން ބޭފުޅުން އަޅުގަނޑުމެން ވަރަށް ރަނގަޅު ވޯކްޝޮޕެއް ބޭއްވި. އެ ވޯކްޝޮޕާ ގުޅިގެން ހަވީރަށް އަޅުގަނޑު ތައްޔާރުކޮށްދިނީ ނޫސްވެރިން އަތްމަތީ ފޮތެއް. ނޫސްވެރިކަން ކުރިޔަށް ގެންދިއުމަށް. މިއޮތީ އެ ފޮތް އިނގޭތޯ. އެހެންވީމަ މީ އަނެއްހެން ޗާޕްކުރެވިގެން ނޫސް ތަންތާ ވިއްކަން އެ ފެންވަރަށް އަދަދަކަށް، މި ގިނަ އަދަދަކަށް ޗާޕްކުރެވުނު ފޮތެއް ނޫން. އެކަމަކު ހަވީރު ނެރުނު މި ފޮތް މީ އެ ރިޕޯޓެއްގެ ސިފައިގަ ވޯކްޝޮޕަށް އަދި މި ނޫސްވެރިކަމަށް އޭރު ކުރިއެރުމަށް ބޭނުންވާ ފަރާތްތަކަށް އަމާޒުކޮށް ތައްޔާރުކޮށްދިން ފޮތެއް މި ހަވީރުން ޗާޕްކުރުން މި ފޮތް ނެރުނީ. އެހެންވީމަ ނޫސްވެރިކަމަކީ ހަގީގަތުގަ މި އެ އިލްމުގަވެސް ބުނާ ގޮތުން މި ސިޔާސީ ގޮތުން ގައުމުގެ ބައިތަކަށް ބަލާނަމަ މި ކިޔަނީ ހަތަރު ވަނަ ބާރޭ ދެއްތޯ. ފޯތް އެސްޓޭޓޭ އެއީ ޖާނަލިޒަމް. އެހެންވީމަ މި އިނގިރޭސިވިލާތުގެ ރާނީ ކުއީން އެލިޒަބަތު ވެސް އެންމެ ޖެހިލުން ވެޑައިގަންނަވާ ބޭފުޅުން ކަމަށް ވިދާޅުވެ އުޅެނީ ނޫސްވެރިންނޭ. އެމީހުންނާ ބައްދަލުވާ އިރު ވަރަށް ބޮޑަށް ތައްޔާރުވެވަޑައިގަންނަވާ ވާހަކަ. އެހެންވީމަ ގައުމުގެ ހާލަތު، ގައުމުގެ ކަންކަން ދާ ގޮތް އެންމެ ކައިރިން ފާރަވެރި ބައެއްގެ ގޮތުގަ އިސްލާހު ކުރުމަށް އަދި ތަފާތު ޚިޔާލު ވެސް ފޯރުކޮށްދީ މަސައްކަތްކުރާ އެންމެ އެހީތެރިވެދޭ މަދަދުގާރުން ގޮތުގަ ނޫސްވެރިން މިތިބެނީ. އެހެންވީމަ އަޅުގަނޑު ތިބޭފުޅުން ތިކުރައްވާ މަސައްކަތް ވެސް ހަމަ ވަރަށް ގާތުން އަޅުގަނޑަށް ބަލައިގަނެވޭ. އަދި އެ ވަޒަން ކުރަން އިނގޭ އެކަމުގެ ތެރޭ އުޅެފަ ހުރި މީހެކޭ. 24 ގަޑިއިރު ނޫސްވެރިޔާ ވިސްނާނީ މާދަމާ ތިމަންނަގެ ޕްރޮގްރާމް، މާދަމާ ތިމަންނަ ލިޔާނެ ލިޔުމެއް، އެޔަށް ވިސްނާ، އެ މައުލޫމާތު ހޯދާ އިބާރާތް ކުރުމާ މިކަންކަމު އުޅެނީ. 24 ގަޑިއިރުގެ ވަޒީފާ. އޭނަ އަބަދު ވިސްނުން ހިނގަން އޮންނާނެ މާދަމާ ދެން ލިޔާނެ އެއްޗެއް، މާދަމާ ގެނެސްދޭނެ ޕްރޮގްރާމް. އެހެންނޫންތޯ؟ އެ ނޫސްވެރިންނަކީ. އަނެއްކާ ގައުމު ބިނާކުރުމުގަ ވަރަށް ބޮޑު ހިއްސާއެއް އޮތް ބައެއްގެ ގޮތުގަ އަޅުގަނޑު ނޫސްވެރިން ދެކެން. އެމީހުންގެ ފެންވަރު މަތިވެ، އަދި އެމީހުންގެ މައުލޫމާތު އިތުރުވެގެން ގޮސް، އަދި އެމީހުންނަށް ކަންކަން ކުރެވޭނެ ގޮތްތައް ފަހިވެގެން ދިއުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. އަޅުގަނޑު ނޫސްވެރިކަން ކުރި ޒަމާނުގަ ނޫސްވެރިކަމުގަ ދަތިތަކެއް ހުރި. އަޅުގަނޑު ސިފައިންގެއަށް ވެސް ގެންގޮސް އެބަހުރި. އިނގޭތޯ ދަތިތައް ދިޔަ އެކަމު އަޅުގަނޑަށް އެއްވެސް ކަހަލަ ހުކުމެއް އަދަބެއް ލިބިފަކާ ނެތް. އަޅުގަނޑު ވަރަށް ދުވަހަކުވެސް އެކަހަލަ ކަމަކަށް ގޮއްސަކާ ނޯންނާނެ އެއްވެސް ކަމެއްގަ. އެހެންވީމަ، އެހެންނަމަވެސް ވަރަށް މި ތަފާތު ފާޑުކިޔުމާ އެކީގަ އަޅުގަނޑަށް ވެސް އެއްޗެހި ލިޔެފަ ހުރީމަ ކަންކަން އެބަހުރި އެގޮތުން ހިނގާފަ. އިނގޭތޯ ރައީސް އޮފީހަށް ވެސް ހާޒިރު ކުރުމަށް އެއްފަހަރަކު ހަމަ އެ ތަންކޮޅެއް ކުރީގަ ހަމަ އަޅުގަނޑު ލިޔުނު އާޓިކަލަކާ ގުޅިގެން ކަންކަން ހިނގާފަ އެބަހުރި. ދެން އެހެންވީމަ ނޫސްވެރިކަމުން ދެން ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ ހިތްވޭ އަޅުގަނޑު ލިޔުނު އާޓިކަލަކާ ގުޅިގެން އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫން އަބްދުލް ގައްޔޫމް ވެސް އިޖާބަ ދެއްވާ އެއްޗެއް ލިޔުއްވި ހަވީރުގަ. އެހެންވީމަ، އެއީ ހާއްސަކޮށް ދުވަސްވަރެއްގަ މި ފަލަކީ އިލްމުގެ ބޭފުޅެއް އަލްއުސްތާޛް މައުމޫން އަބްދުލް ގައްޔޫމަކީ ދެއްތޯ. ހުރިހާ ދާއިރާއެއްގަވެސް މޮޅު ބޭފުޅެއް އެއީ. އެހެންވީމަ، އެ ބޭފުޅާ ލިޔުއްވާފައި ބައެއް ކަންކަމާ އަދި އޭރު އެ ބޭފުޅާ މި މުހާތަބު ކޮށެއް ނޫން އަޅުގަނޑު. އެކަމު އޭރު ރާއްޖޭން ފެންނަމުން ދިޔަ ދުންތަރިއަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ލިޔުނު އާޓިކަލަކާ ގުޅިގެން އެ ރައްދު ދެއްވާ އެ ބޭފުޅާ ވެސް އެއްޗެއް ލިޔުއްވި. އެހެންވީމަ، ނޫސްވެރިކަމުގަ ދެން މިދެންނެވިހެން މި ފުދޭވަރެއްގެ ގިނަ ކަންތައްތަކެއް އަޅުގަނޑަށް ކުރެވުނު. އަދި މިހާރުވެސް ކުރާ ހިތްވާ ކަމެއް. އެހެންނަމަވެސް ދެން މިހާރު އަޅުގަނޑު ހިތުން ނޫސްވެރިކަމުގެ މިހާރުވެސް އަޅުގަނޑު ލިޔަމުން ހަމަ ކަންކަން ލިޔަމުން ގެންދާ ގޮތުން، މިނިވަން 50 އަހަރު ފުރިގެން ފަތްތޫރަ ނެރުނު ރަން ގޮފިކޮޅު ކިޔާ ޚާއްޞަ އަދަދަށް އެންމެ ދިގު ދިރާސާކޮށްފަ މަޒުމޫނު އޮންނާނެ އަޅުގަނޑު ލިޔެފަ. އެއީ ދިވެހިރާއްޖެ މިނިވަންކަން ލިބުމުގަ އަލިފްދާލް މަޖިލިސުން ކުޅުނު ދައުރާ މައްޗަށް. ސީދާ އަލިފްދާލް މަޖިލީހުގެ ލައިބްރަރީން ރިސާޗް ހަދައިގެން އަޅުގަނޑު ވަރަށް ކުރީއްސުރެން މި އެތާ އުޅުނުއިރު މަސައްކަތްކޮށްފައި، މައުލޫމާތަށް ޗެކްކޮށްފަ ހުރީ. އޭގެ އަލީގަ މި 50 އަހަރު ފުރިއިރު އަޅުގަނޑު ވަރަށް ރަނގަޅު، ވަރަށް މައުލޫމާތު ތަނަވަސް މަޒުމޫނެއް ލިޔެފަ ވާނެ. އެހެންވީމަ، އޭގެ އިތުރަށްވެސް ދެން އެކި އެކި މަޖައްލާތަކަށް އަޅުގަނޑު މި ގެންދަނީ ހަމަ އަޅުގަނޑު ވަގުތު ވާރަކުން ލިޔަމުން. އަޅުގަނޑު ހިތަށް މި ރާއްޖޭގެ އެކި ދާއިރާތައް ޚިދުމަތް ކުރެއްވި ބޭފުޅުންގެ ތެރެއިން މި ޑޮކްޓަރ ހާޝިމް އަޅުގަނޑު ފާހަގަކުރެވިގެންދަނީ ދައުލަތުގެ ތިން ބާރުގަ މި މަސައްކަތް ކުރެއްވި އަދި ވަރަށް އިސް ދައުރެއް އަދާ ކުރެއްވި އެއްބޭފުޅެއްގެ ގޮތުގައި އިނގޭތޯ. މި ދެންނެވި މި ރައްޔިތުންގެ މަޖިލީހުގަ އަދި ސަރުކާރުގެ ވަރަށް އިސް މަގާމުތަކެއް އަދާ ކުރައްވާފަ އަދި މި ޝަރުއީ ނިޒާމުގެ ތިން ބާރު ވަކިވެގެން މިދިޔަ ނިޒާމުގެ ތެރެއިން ވެސް ހަމަ މި ތިން ދާއިރާގެ ވަރަށް އަގުހުރި ޚިދުމަތެއް ކުރައްވާފަ ބޭފުޅެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ. ދެން މީގެ ތެރެއިން އަޅުގަނޑު ހަމަ އެންމެ ފާހަގަކުރެވުނީ މިނިވަން މި މުއައްސަސާތަކުގެ އިނގޭތޯ ދެ ތިން މުއައްސަސާގެ ޖުމްލަ ތިން މުއައްސަސާއެއްގަ ހަމަ ޚިދުމަތް ކުރައްވާ އެންމެ ފަހުން މި ސިވިލް ސަރވިސް ކޮމިޝަނުގެ ރައީސެއްގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި. ދެން އިންސާނީ ހައްގުތަކުގެ ދާއިރާ މިވެސް ވަރަށް ބޮޑު ގޮންޖެހުން ބޮޑު ދާއިރާއެއް ގޮތުގަ ފާހަގަކުރެވުނީ. އެއީ ޒަމާނީ މި ޑިމޮކްރަސީއާ ޒަމާނީ މި ވިސްނުމުން މި ބަލާ އިންސާނީ ހައްގުތައް ރާއްޖޭގަ ކުރިއަރުވާ، މިކަން މި ޕްރޮމޯޓް ކުރުމާ އަދި އިންސާނީ ހައްގުތަކަށް ފާރަވެރިވުމަށްޓަކާ މި އުފެއްދި ކޮމިޝަނުގަ ދެން އެންމެ މިނިވަންކަމާއެކީ ކޮމިޝަން އުފެދި ހިނގާގަތުމުގެ މަރުހަލާގަ މި މަސައްކަތް ކުރެއްވި އެއްބޭފުޅަކަށް ވާތީ އަޅުގަނޑު ހިތަށް އަރާ، ކިހިނެއްބާއޭ މި މިނިވަން މުއައްސަސާތަކުގަ އަދި މި ސިޔާސީ ގޮތުން މިއާ ބަދަލާ އެކީގަ މި ލިބުނު ފުރުސަތުގަ މި ހަމަގައިމުވެސް ވަރަށް ޒިންމާ މި ބޮޑު ވަރަށް މުހިއްމު މަސްއޫލިއްޔަތުތަކެއް އަދާކުރައްވަން ޖެހުނު ތިން ދާއިރާގަ މި އުޅުން. މި ކިހިނެއްތޯ މި ދާއިރާތަކަށް ޝައުގުވެރިކަން އުފެދި މި މަސައްކަތް ކުރުމަށް ކުރިމަތިލެއްވީ މި ކޮންކަހަލަ ވިސްނުމެއްގަތޯ؟ ރައްޔިތުން މަޖިލީހު 5 އަހަރެއްހާ ދުވަހު އަމީން އާންމުގެ ނާއިބެއްގެ ގޮތުގަ އުޅުނުއިރު، ހަމަ ވަރަށް ބޮޑަށް މި ގާނޫނު ހެދުމުގެ ބާރުގެ ކަންކަމުގަ އުޅެވުނު. އަދި ތާނގެ ވަރަށް ގިނަ މަސައްކަތްތައް ތަރައްގީއަށްޓަކާ ވެސް ކުރެވިފަ ވާނެ. ދެން އަޅުގަނޑު ފަޚުރުވެރިކަމާއެކީގަ ފާހަގަކޮށްލަން މި މަޖިލީހުގެ ލައިބްރަރީ ދެވަނަ ފަހަރަށް ގާއިމްކުރެވުނީ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރިން، ހާއްސަކޮށް މަޖިލީހުގެ ރައީސް އަޙްމަދު ޒާހިރުގެ އިރުޝާދު ދަށުން. އެގޮތުން ސަތޭކަ އެތަކެއް ޕާލިމެންޓްތަކަށް ލިޔެގެން އަޅުގަނޑުމެން ވަރަށް ގިނަ ފޮތްތަކާ އެއްޗެހި ހޯދިން. އަދި އަޅުގަނޑުމެން މުވައްޒަފަކު އިންޑިއާ ފޮނުވައިގެން ތަމްރީނު ވެސް ކުރިން ލައިބްރަރީނަކަށް. އެހެންވީމަ، މި ލައިބްރަރީއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ހާއްސަކޮށް ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް. ދުނިޔޭގެ އެންމެ ބޮޑު ލައިބްރަރީއަކީ ލައިބްރަރީ އޮފް ކޮންގްރެސް، އެމެރިކާގެ ޕާލިމެންޓުގެ ހުންނަ ލައިބްރަރީ. އެހެންވީމަ، އެ ލައިބްރަރީ އުފެއްދުމުގަ ވެސް އޭރު އިސްކޮށް ތިއްބެވި އެމެރިކާގެ އެމެރިކަން ވޯ އޮފް އިންޑިޕެންޑެންސް ނުވަތަ އެމެރިކާ މިނިވަންވުމަށްފަހު، ލީޑަރުން ގޮތުގަ ތިއްބެވި ބޭފުޅުން މި އެތާނގެ ޕާލިމެންޓް ގާއިމްކޮށް، ކޮންގްރެސް ގާއިމް ކުރުމަށްފަހު އެތަނުން އެއްބޭފުޅެއް އެއީ ހެމިލްޓަން. އެބޭފުޅާގެ އަޅުގަނޑު ހަނދާންވާގޮތުން ހެމިލްޓަންގެ އަމިއްލަ މި ފޮތްތައް ހަދިޔާ ކުރެއްވީ ލައިބްރަރީ ކޮންގްރެސް ހަދާ، އެތާނގެ ޕާލިމެންޓޭރިއަން ނުވަތަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ގާނޫނު ހެދުމުގަ މައުލޫމާތު ހޯދުމަށް ކިޔާ ދިރާސާ ކުރަން ތަކެތި ހޯދާދިނުމުގެ ގޮތުން. އެހެންވީމަ މިހާރު ދެން މަޖިލީހުގެ މިހާރު ހުންނެވި ރައީސް އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވަރަށް ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދެއްވާ އެތައް އުސްމިނަކަށް މިއަދު ލައިބްރަރީގެ ހިދުމަތް ވަނީ ކުރިއަރުވާފަ. އަދި އެކަމަށް ވަރަށް މަސައްކަތް ކުރައްވާ ކަމަށް އަޅުގަނޑަށް އެނގިފަ ވަނީ. އެހެންކަމުން އާދެ، މި މަޖިލީހުގެ އުޅެ، މަޖިލީހުގެ ތަމްރީންތަކެއް ހެދިފަ. ދެން އަޅުގަނޑަށް ފުރުސަތު ލިބުނީ ހިއުމަން ރައިޓްސް ކަމިޝަނަށް މެމްބަރަކަށް. ދެން އެއަށްފަހު ސިވިލް ސަރވިސް ކަމިޝަން، ސިވިލް ސަރވިސް ކަމިޝަން ރައީސަކީ އޮޓޮމެޓިކުން އާދެ، މަގާމުގެ ހައިސިއްޔަތުން މި ޖޭއެސްސީ ނުވަތަ ޖުޑިޝަލް ސަރވިސް ކަމިޝަނުގެ މެމްބަރަކަށް ވެވޭ. އެހެންވީމަ، އަދުލު އިންސާފުގެ ބާރުގެ ކަންކަން ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑަށް މި ދަސްވެގެން ދިޔަ. އަދި އަޅުގަނޑަށް ވެވުނު މިންވަރަކުން ވަގުތު ދެވުނު، އެހާ ގިނަ ވަގުތެއް އަޅުގަނޑަށް ނުދެވުނު. ފުލް ޓައިމްކޮށް ސިވިލް ސަރވިސް ކަންކަމުގަ އުޅުމާ އަދި ވަރަށް ގިނަ އަތޮޅުތެރޭ އެންމެ ގިނަ ދަތުރުކުރި އެކަކަށް ވާނެ ސިވިލް ސަރވިސްގެ ކަންކަމުގެ މުވައްޒަފުންނާ ބައްދަލުކުރުމަށާ އަދި ކަންކަމުގެ ހިތި ބެލުމަށާ ތަމްރީންތައް ދިނުމަށް. އެހެންކަމުން އަޅުގަނޑު އެހާ ވަގުތެއް ނުދެވުނު ޖޭއެސްސީގެ ކަންކަމަށް. އެކަމަކު އަޅުގަނޑު އެ ތާނގެސް ކަންކަން ތަމްރީން ކުރުމާ، މުވައްޒަފުން ތަމްރީން ކުރުމާ އަދި ފަނޑިޔާރުން ތަމްރީން ކުރުމުގަ ހަމަ އަޅުގަނޑު ހިލޭ ސާބަހަށް ވަރަށް ގިނަ ޕްރޮގްރާމްތައް، ތަމްރީން ޕްރޮގްރާމްތައް ނަގާދީފަ ވާނެ. އަދި ޖޭއެސްސީގެ ކަންކަން ތަރައްގީ ކުރަން ހާއްސަކޮށް ބޭރާ ބެހޭ ޖޭއެސްސީ ގުޅުވާދިނުމުގެ ވެސް މަސައްކަތްތަކެއް ކުރެވިފަ ވާނެ. އެހެންކަމުން ތިން ދާއިރާގަ އަޅުގަނޑު ވަނީ ހިދުމަތް ކުރެވިފަ. އޭގެ އަލީގަ އަޅުގަނޑު ހަމަ މި ގެންދަނީ މީހުންނަށް މައުލޫމާތު ދީ އަދި ކިޔަވާދިނުމުގެ ކަންކަމުގަ މި ކަންކަން އޮންނަ ގޮތް އޮޅުން ފިލުވާ އަދި ތަރައްގީ ކުރުމަށް ކުރަންޖެހޭ ކަންކަމާ ގުޅޭ ގޮތުން ދިރާސާކޮށް މައުލޫމާތު ދެވޭތޯ ބަލަމުން މި ގެންދަނީ. އެހެންވީމަ ހަމަ ކޮންމެ، އާދެ، ޕްރޮގްރާމް ފެށުމުން އަޅުގަނޑު ދަންނަވާލިހެން ކޮންމެ ދިވެހި ރައްޔިތަކު ވެސް އެމީހަކު ކުރާ ކޮންމެ ކަމެއްގެ އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ، މުރާލިކަމާއެކީގަ އަދި ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދެވޭ ގޮތެއްގެ މަތިން އެއްވެސް ފޮރުވިފައިވާ މަޤްޞަދެއް ނުބާއްވާ ހާމަކޮށް ކަންކަން ކުރާ ކޮންމެ މީހަކީ ގައުމީ ހިދުމަތްތެރިއެއް. އިނގޭތޯ؟ އެހެންވީމަ، އެގޮތުން ހަމަ ކޮންމެ މީހަކު ކުރާ މަސައްކަތަށް ހަމަ އަޅުގަނޑުވެސް ހަމަ ތައުރީފާއެކީ ބަލައިގަންނަން. އަދި އަޅުގަނޑުވެސް ހަމަ ކުރިއަށް ދާނެ އިރާދަކުރެއްވިޔާ އަދިވެސް ގައުމީ ހިދުމަތުގަ. ދެން ނިންމާލުމުގަ ވަގުތު ސަމައިގެތޯ ގަނޑު ކުރުކޮށް ވިދާޅުވެދެއްވިޔާ ރަނގަޅު. ފަހު ސުވާލު ގޮތަށް އަޅުގަނޑު ދަންނަވާލާނީ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި މުޅި ވާހަކައިގެ ޕްރޮގްރާމްގަ މި ތި ވިދާޅުވެދެއްވި މުޅި ވާހަކައިން އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވުނު އެއް ލަފްޒެއް ނަގާ ކަމަށް ވާނަމަ، އެ ލަފްޒަކީ އަޚްލާޤް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރާ މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި ޒަމާނުގަ މިވަގުތު އަޅުގަނޑުމެންގެ ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތަކަށް ބަލާ ކޮންމެ ކަމެއް ވެސް ގޮސް ގުޅެނީ އަޚްލާޤާއޭ ވަރަށް ގިނަ މީހުން ބުނާ ވާހަކައެއް އިނގޭތޯ. ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާ ވާހަކަފުޅެއް އިނގޭ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރާ ޖުމްލަ ގޮތެއްގަ ނިންމަވާލައްވަމުން ދެއްވާނެ ޚާއްޞަ މެސެޖެއް އެބައޮތްތޯ ވަރަށް ކުރު. ޒިންމާދާރު އަމިއްލަ ނަފްސު އިސްލާހު ކުރާ މީހަކަށް ވުން. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑު ކިޔާ ދެ ކާފު. ކުދި، ކުދި ކިޔުމާ ކުށްދެއްކުމާ މީ މިއަދު ސަގާފަތަކަށް ވެ މިއޮތީ. އެންމެންގެ ސިކުނޑި ވެސް މިއޮތީ ނުވަތު އަތަށް އެނބުރިފަ. ފައްސިއަތަށް އަނބުރަން އެބަޖެހޭ. ބަދަލު ހިފުމާ، މުގާބިލާ ކުރުމާ، ޖަދަލު ކުރުމާ، މީހުންނަށް އަފޫ ކުރުމެއް، މީހުންނަށް މާފު ކުރުމެއް، ގުޅުން ބަދަހި ކުރުމަށް، އެއްބައިވަންތަކަން ގެނައުމަކަށް މަސައްކަތެއް ނުކުރެވި، އަބަދުވެސް ދެކޮޅުވެރިކަމެއްގަ ފަލަސްތީނާ އިޒްރޭލް މީހުން ގޮތަށް ނޫނީ، ސައުތު އެފްރިކާ ކަޅު މީހުންނާ ދޮން މީހުންގެ ހާލަތަށް ވެއްޓިފަ އޮތް ކަހަލަ ގޮތަކަށް އަޅުގަނޑު ސިފަވަނީ ރާއްޖެ. އެކަމަކު މީ އެއް ނަސްލެއްގެ، އެއް ދީނެއްގެ، އަދި އެއް ބަހަކުން ވާހަކަ ދައްކާ އެއް ސަގާފަތެއްގެ ބައެއް. ދެން އަޅުގަނޑުމެންގެ ގައުމިއްޔަތަށް އަލަށް މި އެއްކުރެވުނު ބައިތަކަކީ ޑިމޮކްރަސީއާ، އިންސާނީ ހައްގުތަކާ، އަދުލް އިންސާފާ، ތިމާވައްޓާ، ޖުމްހޫރިއްޔަތާ، މި އެއްޗިއްސަށް އަހުލުވެރިވެ، މިއަދު ވަރަށް މުހިއްމު އެއްޗެއް އިންސާނީ ހައްގުތައް. އެ ވާހަކަ ބާރަށް ގޮވާ މީހާ ފުރަތަމަ އެބަޖެހޭ އޭނަގެ ފުށުން އެއްވެސް ހައްގަކަށް އަރާނުގަނެވޭ ގޮތަށް ކަންތައް ނުކުރުން. އެހެންވީމާ، ތިމާގެ ދޫވެސް ރައްކާ ކުރަން އެބަޖެހޭ، ތިމާ ބުނާ އެއްޗެހިން އަނެއް މީހުންނަށް ކުރާ އަސަރު ބަލާފަ، ތިމާ އެބަޖެހޭ ކޮންމެ މީހަކުވެސް އަނެކަކާ ބުނުމަށް ސަރުކާރަށް އެއްޗެހި ގޮވުމަށް ކުރީމަ، ތިމާ އިސްލާހުވެ ކޮންކަމެއްތޯ ތިމަންނައަށް ކޮށްދެވޭނީ. މީ ބަލަން މި ކަމަކީ. އެހެންވީމަ، އަޚްލާގީ ގޮތުން ރަނގަޅު މީހަކަށް ވުމަށް ކުދިކިޔާ ކުށްދެއްކުން ހުއްޓާލާފަ، ހިނގާށޭ އެހީތެރިވެދީ ކަންކަން ރަނގަޅު ކުރެވޭތޯ އުޅެމާ. އަޅުގަނޑުމެންގެ ބަސްކޮށާރުވެސް ބަދަލު ކުރަން އެބަޖެހޭ. ނުވަތު އަތަށް އެޅިފަ ހުރި، އެނބުރިފަ ހުރި ސިކުނޑި ފައްސިއަތަށް އަނބުރާ، ބަސްކޮށާރު ރަނގަޅުކޮށް، ހެޔޮއެދޭ، ރަނގަޅޭ، ހިނގާށޭ ކަންކަން އިސްލާހު ކުރުމާ، ތިމަންނައަށް ކޮންކަމެއްތޯ ކޮށްދެވޭނީ އަހާށޭ. އެ މަޝްހޫރު ބަސްފުޅެއް އެއީ އެމެރިކާގެ ޖޯން އެފް ކެނެޑީ، ރައީސް ޖޯން އެފް ކެނެޑީ ވިދާޅުވެފަ އޮންނަ ވާހަކަފުޅެއް އެއީ، "Ask not what the nation can do for you, but ask what you can do for the nation." އެހެންވީމަ، ގައުމަށް ކޮށްދެވޭ، ގައުމު ތިމަންނައަށް ކޮށްދެނީ ކޮންކަމެއްތޯ އެހުމުގެ ބަދަލުގަ ތިމާޔަށް ގައުމަށް ކޮށްދެވޭނީ ކޮންކަމެއްތޯ އަހަމާ ހިނގާށޭ. އެހެންވީމަ، އެއީ އެކަން ކުރުމަށް ދެން އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ބަތަލު ބޮޑުތަކުރުފާނު ވިދާޅުވެފަ އޮންނަނީ މީހުން މީހުންނަށް ވާނީ މީހުންނަށް ހެދީމޭ. އެއީ އަޅުގަނޑު އެންމެންވެސް މީހުން ބިނާ ކުރުމަށް ތިމާއަށްވުރެން ހަގު މީހަކަށް ނަމޫނާވެ، މިސާލު ދައްކާ، ކަންކަން ބުނެދީ، ކިޔާދީ، އަޅާލާ މީހަކަށް ވާންވީ. ހަމަ އެގޮތަށް ތިމާ ހަގު ކުދިން ބޮޑެއްޗެއް ތި މީހުން އިޙްތިރާމްކޮށް، އެމީހުންގެ ކިބައިން ކަންކަން އުގެނުމަށް ބަލައިގަތުމަށް ރީތި ސިފަތައް، އާދަތައް އަށަގަނުމަށް މަސައްކަތް ކުރަންވީ. އެއާ އެކީގަ އަޅުގަނޑުމެން ތެރޭ މިއަދު މިވާ ގޮތަކީ، ތަޖުރިބާކާރު ހިދުމަތްތެރިން އަގުވެސް އަޅުގަނޑުމެން ތެރޭގަ ވަޒަން ނުކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހިދުމަތްކޮށްފަ ތިބި ވަރުގަދަ ހިދުމަތްތެރިން އެބަ ތިބި. ދުވަސްވީ އިސް ރަށްވެހިން ވެސް އެބަ ތިބި. މި މީހުންގެ ހެޔޮ، އެމީހުންގެ ބޭނުންތެރިކަން އަޅުގަނޑުމެން ހޯދަން އެބަ ޖެހޭ. ސަރުކާރުން ވެސް މަސައްކަތް ކުރައްވާކަން އެނގިފަ އޮތީ މިކަންކަން ކުރިޔަށް ގެންދެވޭތޯ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މުޖުތަމަޢު އެންމެން އަޅާލަންވީ. ހުރިހާ އެންމެ ތިމަންނާ ބެހޭ ބޮޑު ވަރިހަމައޭ ކިޔާ ދޫ ނުކޮށްލާ އަޅާލާ ކަންކަން އިސްލާހު ކުރުމަށް މި މުޖުތަމަޢަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުމަކަށް ވާތީ ހަމަ އެއްވެސް ޒުވާނަކު ކުޑަކުއްޖަކު ވެސް މަގުން ކަށިޔާރުވެގެން ބޭކާރުވެގެން ދިޔަ ނުދީ، ޒިންމާދާރު ގައުމަށް ފައިދާ ކުރާ ރައްޔިތަކަށް ހެދޭތޯ މަސައްކަތް ކުރުމަކީ އެމީހާޔަށް ސަވާބާ ދަރުމައިގެ ގޮތުން ވެސް ވަރަށް މާތް ކަމެއް ގޮތުގަ ބެލިގެން ދާން ޝައްކެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ގައުމު އަޅުގަނޑުމެން ރަނގަޅު ކުރާނީ، އިސްލާހު ކުރާނީ. އެހެންވީމަ ކުދިކިޔާ ކުށްދެއްކުމަށްވުރެން ތިމާ އިސްލާހުވެ ތިމާ ފަރާތުން ކަންތައްތަކެއް އަނެއް ގައުމަށާ ރައްޔިތުންނަށް ކޮށްދެވޭތޯ އެގޮތަށް އަހުދު ކަށަވަރު ހިފާ އަޒުމް އާކޮށް މަސައްކަތް ކުރުން. އެއީ ގައުމަކީ ތިމާގެ ދެވަނަ މަންމަ ކަމުގަ ބެލިގެން، މަސައްކަތް ކުރުން. ގައުމީ ލޯބި އުފެއްދުން އެއީ ހަމަ ކޮންމެ ދިވެއްސަކަށް ލާޒިމް ކަމެއް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އަޚްލާގާ ތަރުބިޔަތު ރަނގަޅުވެ، އަދަބު ސަދަބު ހަމަޔަކަށް އެޅި، ވޯލްޑް ލީޑިން ޑެސްޓިނޭޝަންގަ އޮތް ގައުމުގަ ދިރިއުޅޭ ރައްޔިތުންނަކީ ވެސް ދުނިޔެއަށް ނަމޫނާ ދައްކާ ލީޑިން ބަޔަކަށް ވެގެން ދާނެ ކަމާމެދު ޝައްކެއް ނެތް. އަދި އެންމެންގެ ތައުރީފް މި ރީތި ގައުމަށް ލިބެމުންދާ ފަދައިން އަޅުގަނޑުމެންގެ ހާދަ ރަނގަޅު، މާތް އަޚްލާގެއްގެ މެހުމާންދާރީ އަދާކުރާ ހިތްހެޔޮ ބައެކޭ ދިވެހިންނަކީ. އިބުނު ބަތޫތާ ސޮބެ އެ ވާހަކަ ވިދާޅުވި. އަދި ކުރީގެ މި ލިޔުންތެރިންނަށް ބަލާނަމަ، ތާރީޚީ ބޭފުޅުންނަށް ބަލާއިރު، އަދި އެޗްސީޕީ ބެލްގެ ސޮބެ އެބޭފުޅާގެ ލިޔުމުގެ ސޮބެ ވިދާޅުވި. އެހެންވީމަ އެކަން އަނބުރާ ގެނައުން އަޅުގަނޑުމެންނަކީ ހިނިތުންވާ، ހިތްހެޔޮ، ހިތްތިރި، އަޚްލާގް މާތް، ހިތްހެޔޮ ބަޔަކަށް ވާން. ހަތަރު ހާއިން މި ކީގެ ހިތްހެޔޮ، ހިނިތުންވާ، ހިތްތިރި، އާދެ، ހީވާގި ބަޔަކަށް ވެގެން ކުރިއަށް ދެވޭތޯ ބެލުން. އެއީ އަޅުގަނޑުމެންގެ މޮޓޯ، އަޅުގަނޑުމެންގެ އައިކޮން ކަމުގަ ބެލުން މިދެންނެވި ހަތަރު ހާ، ހިނިތުންވުމާ، ހިތްތިރިވުމާ، ހިތްހެޔޮ ކުރުމާ، އާދެ، އަދި ހީވާގި މީހަކަށް ވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ވަގުތުކޮޅަށް. އާދެ، އަޅުގަނޑުމެންގެ މި ހަފްތާގެ ޕްރޮގްރާމް ތިބޭފުޅުންނަށް ވަރަށް އަގުހުރި މުހިންމު މައުލޫމާތުކޮޅެއް ލިބިގެންދިޔަ ކަމަށް ޔަގީންކުރަން. ޝައުގުވެރިކަމާއެކު އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ބެއްލެވި ކަމަށްޓަކައި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރައްކާތެރި އަމާން ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.